และลาภหาไปมิได้แน่ เว้นเสียแต่ต้นทุนบุญกุศล ทิ้งสมบัติทั้งหลายไว้ปวงชน ร่างของตนเขายังเอาไปเผาไฟ ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป็นสรณะที่ปึง ขอแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการเนาะ พระภิกษุสามเณรเจ้าจุตนจุองค์ กู้วัดวาอารามเน้อ พร้อมตึงสำนักตี้พักสงฆ์โตย ก็ขอเจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธา สาธุชนนักศีลนักบุญตังหลายเนาะ ตี้ได้เปิดวิทยุฟังกั๋นอยู่ตังบ้านตังจองตังหอตังเฮือน ในเวลานี้นะ ก็เวลาบ่ายมาก็มาฟังรายการสารธรรมยามแลงยามบ่าย ซึ่งวันนี้ก็ดำเนินรายการฮับผิดชอบโดยตนตั๋วแห่งอาตมาภาพเก่ากับผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน ก็จัดอยู่ตี้บุญห้องส่งของวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นทุกวันจันทร์เนาะ วันจันทร์ ก็เป๋นวันจันทร์ก็มาเข้าสู่รายการสารธรรมยามแลงยามบ่าย วันนี้ก็จะมาจ๊าไปหน่อย ขอสุมาเน้อ ขอสุมาอภัย มาช้าดีกว่าไม่มา ก็ยังเหลือเวลาแถมหลายอยู่ ศรัทธาญาติโยม ก่อนอื่นก็ขออนุโมทนาเน้อกับเจ้าของสถานีคลื่นบุญต่างๆ เนาะ วิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายการธรรมะช่วงเวลา 15 ถึง 17 นาฬิกา หรือว่าบ่าย 3 โมงถึง 5 โมง ก็ขอขอบคุณสถานีวิทยุของคณะสงฆ์อำเภอฝางเน้อ จังหวัดเชียงใหม่ FM 100.25 เมกะเฮิรตซ์นะ อันนี้ก็ครอบคลุมกั๋นถึงสามอำเภอ ฝาง แม่อาย ไชยปราการ ก็ฟังกั๋นไป ขอบคุณสถานีวิทยุของคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม ของวัดฝายหินเน้อ FM 104.50 เมกะเฮิรตซ์ ครอบคลุมไปหลายอำเภอข้ามจังหวัดไป อันนี้คลื่นเปิ้นไปไกล มนต์เสียงธรรม อันนี้ก็จากวัดบุปผาราม อำเภอแม่แจ่มปู้นเน้อนี่นะ FM 106.25 เมกะเฮิรตซ์ มนต์เสียงธรรม แล้วก็วิทยุวิทยาลัยสงฆ์นครลำปาง ก็ตั้งอยู่ตี้ปู้นวัดบุญญาวาสวิหาร FM 106.50 เมกะเฮิรตซ์ ปี้น้องลำปาง แล้วก็คลื่นใหม่ฟังเสียงดังฟังชัดก็ปู้น คลื่นของวัดหนองก๋ายอะเนาะ หนองก๋ายก็แม่แตงปู้นเน้อ ศรัทธาญาติโยม ปี้น้องแม่แตง เมือง พดไปว่าปู้นอะนะ ตังเจียงดาวก็เนาะ ก็ฟังกั๋นไปเน้อ ก็มาปบมาปะกั๋นในวันนี้ก็ตรงกับวันจันทร์ วันจันทร์ตี้ 7 แล้วกั๋นเนาะ วันจันทร์ตี้ 7 ของเดือนเมษายน โด เดือนเมษานี่ก็สำคัญ สำคัญวันตี้หยังพ่อง วันตี้ 5 กำเน้อ เสาร์ 5 ตี้ผ่านมานี่นะ เป๋นอย่างนั้นยังสำคัญก็วันคัดเลือกทหาร วันตี้ 4 ก็แม่นนี่นะ เดือนเมษานี่ก็จะมีอยู่ 30 วันนะ เดือนเมษานี่เป๋นเดือนแห่งการทำบุญต่างๆ วัฒนธรรมอันดีงาม สงกรานต์ปี๋ใหม่ เป๋นวันสุมากาละวะ นี่เป๋นวันสุมาแม่น้ำคงคา อันนั้นลอยกระทงก่อนเนาะ อันนี้สุมาวัดวาอารามคูนทรายใส่วัด อาบน้ำพระเจ้า อาบน้ำธาตุ กิจกรรมดีๆ หลายอย่างนะ ปักจอปักตุง ตานตุงใส่หมู ตานโก๊ะข้าวโก๊ะน้ำ ไปกะดู โอ้ หลายอย่าง เอาไม้ก๊ำไปก๊ำเก้าสีสะหลีมหาโพธิ์ดู เป๋นวัฒนธรรมอันดีงามเน่อ ศรัทธาของภาคเหนือเมืองเหนือเฮา เดี๋ยวนี้มันก็จะเลือนลางหายไปพ่อง ตานโก๊ะข้าวโก๊ะน้ำ ไปสุมา ไปตานโก๊ะข้าวหื้อคนเฒ่าคนแก่นะ เปิ้นปันปอนนี่ ขอปอนกับคนเฒ่าคนแก่ แป๋งข้าวแคบข้าวแต๋นกั๋นนี่นะ เป๋นวัฒนธรรมบ่าเก่าความหลังตี้ยังทรงจ๋ำอยู่ เก๊าไม้ซ้ำๆ ก่อนมีนักมีหลายอะเนาะ เปิ้นก็แป๋งเตาฮางกั๋นนี่ ปื้นเก๊าซ้ำซาก้านี่ มันห่มวันค่ำ ก่อนนี่เปิ้นป่อยขัง 3 ปี๋ เปิ้นป่อยหื้อเตื้อนึ่ง ก่อนนี่เปิ้นมาแป๋งแผ่นบอกซอเนาะ แผ่นเสียง ก๋านไปฮ้องเพลงเงี้ยนะ ไปฮ้อง ไปฮ้อง ขี้ขังแป๋งนะ ฉะนั้นก็เดี๋ยวนี้ก็ใค่จืดจางหายกั๋นไปพ่องเนาะ ก็แต่ว่าอนุรักษ์ฮักษาไว้เนาะ ก๋านสุมาคารวะ ก๋านรดเก๊าดำโห ครูบาอาจ๋ารย์ป้อแม่เอี้ยก่ะนะ บางทีเปิ้นก็ลุกจากเมืองใต้เมืองกอกเมืองนา กรุงเทพฯกรุงนามาก็เปิ้นก็ไปปู๊น ไปป่าแฮวปู๊น ไปหยังปู๊นตุ๊ เปิ้นเอาข้าวแคบข้าวแต๋นไปเซ่นไหว้จะหั้น ไปจี๋ธูปจี๋เตียน เอาน้ำขมิ้นส้มป่อยไปหดกู่กระดูกป้อแม่ว่ะดู อี้ก็มีนะ ก็เป๋นความกตัญญูแหมอย่างนึ่งเนาะ ศรัทธาญาติโยมตังหลายนะ ฉะนั้นก็ทำกั๋นไปเต๊อะ อันใดทำไปแล้วสบายใจ๋ก็ทำกั๋นไปเนาะ วันนี้มาปบมาปะกั๋นวันจันทร์ตี้ 7 เมษายน 2568 วันนี้ตุ๊ลุงก็น้อมนำเอาบทกำแปลสวดเน่อ บทกำแปลสวด บทสวดพระอภิธรรมมัตถสังคหะนี่ ปณามคาถาสี่บท บทพิจารณาสัจธรรมชีวิต อันนี้เปิ้นเป๋นไทยแล้วนะ ศรัทธา เปิ้นเป๋นไทยมาแปลหื้อเรียบร้อย เฮาบ่ต้องได้อ่านบาลีละ อภิธรรม อันนี้นะ อภิธรรมมัตถสังคหะนี่นะ อันนี้เป๋นกำไทย เปิ้นก็บอกว่าอี้เน่อ ศรัทธา เป๋นกำแปลจากสวดมนต์นะ อภิธรรม วันและคืนล่วงไปล่วงไปเน่อ ศรัทธาญาติโยมตังหลาย วันคืนนี่ล่วงไปล่วงไป คนเฮาตังหลายต่างบ่ายหน้าไปสู่ความต๋ายโดยกั๋นทุกคน อันนี้อันเป๋นอันบทสวดนะ เปิ้นอู้เถิงเรื่องความต๋ายนะโยมเน่อ ไปตกใจ๋นะ ไปตกใจ๋ พิจารณาเป๋นมรณสติกำสอนเน่อ ผู้เจริญตังหลาย นี่ ร่างก๋ายของคนเฮานี่ บ่มีแก่นสารมั่นคงอันใดแต๊ว่า คือบ่ปรากฏอยู่นานเต้าใดเน่อ อุปมาดั่งสายฟ้า สายฟ้ามันแมบ นี่ สายฟ้าแลบออกมาแล้ว มันก็พลันหายวับไปกับท้องฟ้า ฟ้าแมบมันจะแมบจึ๋งโด โธ่ กั๋นแมบจึ๋งก็บ่ต้องต๋ามไฟฟ้าและประหยัดไฟก่ะ ก้าฟ้าแมบมันตึงแจ้งลึงอะเนาะ ศรัทธา มันแมบกำนึ่งมันก็อย่างเฮาถ่ายรูปก่อน มันมีแฟลชอะเนาะ มาบเนี่ย แล้วเปิ้นก็มีต่อไปแถมบทนึ่งบอกว่า สัตว์โลกนี่ถูกมัจจุราชนะ รอ เพราะว่าคอยกระหน่ำอยู่ นี่ มัจจุราชอันว่าความต๋ายน่ะมาอยู่ตังหลังเฮานี่ นี่ ศรัทธา ถูกความแก่ชราล้อมประชิดไว้แล้ว ทั้งเด็กและก็ทั้งผู้ใหญ่ ทั้งหญิงทั้งชาย ทั้งคนเขลาและคนฉลาด นี่ ทั้งคนมั่งคนมี คนยากจนเข็ญใจ๋ ล้วนมีความต๋ายดักหน้าอยู่ด้วยกั๋นทั้งหมดทั้งสิ้น แต๊ก่ะเนาะ คนร่ำคนรวย คนสวยคนหล่อ คนขี้ริ้วขี้เหร่ คนทุพพลภาพนะ คนพิกลพิการ มีความต๋ายดักรออยู่แล้ว ศรัทธา จงเอาแว่น แว่นนั่นคือหยัง แว่นนั่นก็คือธรรมะ เอามาส่องว่าดู แว่นนั่นก็คือธรรมะ ได้แก่ความฮู้ความหัน ส่องดูร่างก๋ายอันนี้นะ ทั่วถึง ทั้งภายในทั้งภายนอกนะ ก็จะหันว่าร่างก๋ายของเฮาเนี่ย ปางเปล่า ว่างเปล่า ทั้งข้างนอก ทั้งข้างใน นี่ เอี้ย ศรัทธา เวลาฮู้นะ เพราะว่าเฮาฮู้เวลา เฮาบ่ฮู้เวลาต๋าย วันเกิดเฮาฮู้เด้อ ศรัทธาเด้อ แต่เฮาบ่ฮู้วันต๋าย มันจะมาวันใดเฮาบ่ฮู้นี่ ความต๋ายเนี่ยมันจะมาต่อยประตูเฮาเมื่อใดก็บ่ฮู้ ศรัทธาญาติโยม บางคนนี่ก็ต๋ายหนุ่มต๋ายกำ บางคนก็ต๋ายเฒ่าต๋ายแก่ บางคนก็ไปประสบอุบัติเหตุ เพศภัยต่างๆ บางคนก็หลับโลดไป อี้มีนะ ศรัทธา ตางอีสานเปิ้นว่าไหลต๋าย เปิ้นว่าไหลนะ เป๋นโรคไหลต๋ายว่ะ แต่ภาษาแพทย์เปิ้นว่าหัวใจล้มเหลว นี่ มันมีหลายอย่าง พ่องก็ต๋าย ต๋ายคนเดียว พ่องต๋ายหมู่นะ ศรัทธา ต๋ายหมู่มีไหน ก็ปู้นน่ะ ตางเมืองม่านพม่าปู้นน่ะ ศรัทธาเอ้ย ไปผ่อเต๊อะ เมืองมันดาเลย์ปู้นน่ะ เฮาไปผ่อในคลิปน่ะ เป๋นดีอินดูเปิ้นลมโลกเฮาเนาะ เปิ้นล้มหายต๋ายจาก ไห้ฮอนวอนตุ๊กข์กั๋น หาลูกหาโผ หาแม่ หาป้อหาแม่ โอ้ย เป๋นดีสังเวช เป๋นดีอินดูเนาะ เกยอยู่เกยกิ๋นตวยกั๋น เกยไปเซาะว่าหากิ๋น ใผจะไปฮู้ว่าความต๋ายมันจะมาดักรออยู่ตางหน้าหั้นเนี่ย อันนี้จังแต๊ๆ กะเนาะ มันบ่ฮู้ แต่ตึกเปิ้นถล่มได้แม่เอ้ย ศรัทธา บางคนก็ออกมาแตน บางคนก็ออกมาบ่แตน เนี่ย เอี้ย ศรัทธา มันเป๋นกรรมลงกั๋นเน่อ ศรัทธาเนาะ กรรมมันจะเป๋นกรรมอย่างใดบ่ฮู้ เปิ้นต๋ายหมู่ต๋ายโลมกั๋นนี่นะเนาะ มันจะเป๋นอย่างใด เป๋นแล้วแต่เรื่องของกรรมเปิ้นได้ เฮาก็บ่ฮู้ว่ากรรมเฮาจะเป๋นจะใด เวลาต๋ายนี่ปิดบังตั๋วไว้นี่ บ่เปิดเผยโจ่งแจ้ง มีคนจ๋ำนวนมากมาย บางคนหันกั๋นตรงหน้าอยู่เมื่อเจ๊า เนี่ย หันกั๋นเมื่อเจ๊า พอตกเย็นต๋ายเสียแล้วก็หันกั๋น บ่หันกั๋นแล้ว บางคนหันกั๋นนะ หันหน้ากั๋นยามเมื่อต๋อนแลงต๋อนเย็นนี่นะ พอรุ่งเจ๊า เสียแก่ชีวิตไปก็บ่หันกั๋นแล้ว เอี้ย ศรัทธา บางคนเนี่ยก็ตบแข้งตบขา ไขหัวคะคะนะ งูงางูงับ ไปเลยก็มี พ่องก็ว่า โอ้ อันนั้นเปิ้นบุญเปิ้นน่ะตุ๊ เปิ้นไปโวยอ่ะ เปิ้นไปดีแล้ว ก็ถูกแล้ว ถูกละ แล้วก็เมื่อเกิดมาแล้วบ่มี ตี้จะต้องต๋ายเหมือนกั๋นหมด ตี้มันจะรอดป๊นไปก็ยากเน่อ ในขณะตี้ยังมีชีวิตอยู่นี่นะหลวงเอ้ย ก็ต้องประสบกับความตุ๊กข์ภัยต่างๆ ภัยมาหลายอย่าง ภัยตี้มันโด่งดังทั่วโลกนี่ก็คือปฐพีภัย คือแผ่นดินไหวเนี่ย ศรัทธา ดังไปทั่วโลก อย่างเมืองม่าน เมืองพม่าเปิ้นน่ะ โอ้ย ต่างประเทศต่างๆ เปิ้นก็ยื่นมือเข้ามาจ่วย ก็เพราะว่าอินดูเปิ้นน่ะเนาะ เนี่ย ทั้งๆ ตี้ว่าบ้านเมืองเปิ้นก็บ่ใจ้ปอสงบนะ เปิ้นก็จ่วยเหลือกั๋นไป แล้วก็เปิ้นว่าชีวิตเป๋นของตี้ประสบ ตี้อยู่ ชีวิตเป๋นอยู่และสมบัติ เดี๋ยวก่อน ทำบุญ เมื่อเกิดมาแล้วก็จะต้องมีแต่ต้องต๋ายเหมือนกั๋น เนี่ย ในขณะยังมีชีวิตอยู่ก็ต้องประสบกับความทุกข์ภัยต่างๆ ชีวิตความเป๋นอยู่ และก็สมบัติมากมายทั้งหลาย ตี้มีเป๋นสิ่งตี้บ่เที่ยงแท้แน่นอน นี่ เป๋นอนิจจัง ทุกขัง อนัตตาเน่อหลวงเน่อ ชีวิตของคนเฮานี่นะ เกิดแก่เจ็บต๋าย แล้วแต่ไผแต่มันไป อันนี้เป๋นหนังสือแปลเน่อหลวงเน่อ ตุ๊อุ้มได้ก็มีกะเรื่องต๋าย ตุ๊ตนได้มาก็ว่ากะเรื่องต๋าย เนี่ยเป๋นใจ๋อ่อนหน่อย ไปใจ๋อ่อนมา พิจารณาไปต๋ามสังขารเน่อหลวงเน่อ เนาะ ความต๋ายใก้เข้ามาเสมอ ทุกระยะลมหายใจเข้าออก โด เป๋นของเที่ยงแท้แน่นอน จึงควรตี้จะรวบรวมกุศลธรรม กุศลธรรมคุณงามความดีไว้ในใจ๋ กุศลอกุศล นี่ อันบุคคลทำไว้เต้านั้น นะ ตี้จะติดต๋ามเฮาไป ประดุจดั่งเงาติดต๋ามต๋นตั๋วเฮาไปจานี้แล อะหยังกู้สิ่งกู้อย่างก็เอาตวยไปบ่ได้ เข้าของเงินทองสมบัติพัสถาน เป๋นเข้าของเงินทองก็เอาตวยไปบ่ได้ ทรัพย์สินศฤงคาร บ้านจองหอเฮือนรถก้ำสังกาเอาไปตวยบ่ได้นะ อันทรัพย์สินถิ่นฐานทั้งบ้านช่อง อีกเงินทองไร่นามหาศาล เป็นสมบัติติดตัวได้ชั่วกาล จำต้องผ่านจากกันเมื่อวันตาย นี่ ส่วนความดีมีใจสัตย์สมบัติแท้ ถึงตัวแก่กายดับไม่ลับหาย ได้สถิตติดแน่นแทนร่างกาย ชนทั้งหลายเขาสรรเสริญเจริญพร เหลือไว้แต่คุณงามความดีเนาะ ศรัทธาเนาะ เหมือนกับป้อออกศรัทธาเนี่ยสร้างไปเต๊อะเนาะ ญาติโยมตังหลาย ฟังน้ำฟังธรรมไป ชีวิตก็คืออายุเนาะ เป๋นของน้อยนะ ชีวิตเป๋นของน้อย ถูกชรารุกรานตลอดเวลานะ อันมีความแก่ชรานำไปอยู่เสมอ นี่ เมื่อว่าสัตว์อันมีความชรานำไปเสมอ เช่นนี้แล้ว จะหื้อสัตว์และก็สังขารใดมาเป๋นตี้ปึงแห่งเฮา ตี้มาป้องกั๋น ย่อมบ่ได้นะ บุคคลเมื่อพิจารณาหันภัยในความต๋ายอย่างนี้แล้ว พึงหมั่นทำบุญทำกุศล อันจะนำมาซึ่งความสุขหื้อแน่ และเปิ้นมีอธิบายเน่อลุงเน่อ อธิบายศัพท์ว่ากุศล กุศลแปลว่าหยัง กุศลก็คือคุณงามความดีในจิตใจ๋ ก็ได้แก่จาคะนี่ จาคะนี่แปลว่าหยัง ความคิดเอื้อเฟื้อเผื่อแผ่ให้ เมตตาลอก็คือความปรารถนาอยากหื้อเขามีความสุขเอี้ย แล้วก็ปัญญาลอ ปัญญาก็คือ ความฮู้แจ้งหันจริงเน่อ อันนี้เปิ้นอธิบายศัพท์นี่นะ ต่อไปความชั่วอันบุคคลใดกระทำแล้วโดยตนเอง บุคคลนั้นก็ย่อมเศร้าหมองโดยตนเอง นี่ บุคคลใดทำชั่วนะ ความชั่วอันบุคคลใดได้กระทำโดยตนเองนี่ บุคคลนั้นย่อมเศร้าหมองเองนะ เอี้ย ศรัทธา ความชั่วอันบุคคลใดบ่กระทำแล้วโดยตนเอง บุคคลนั้นก็ย่อมบริสุทธิ์เอง นี่ ความบริสุทธิ์ ความบ่บริสุทธิ์ เป๋นของจ๋ำเพาะตน เป๋นของจ๋ำเพาะตน สุทธิ อสุทธิ ปัจจัตตัง อันคนอื่นจะมาทำแล้วก็หื้อคนอื่นบริสุทธิ์นั้นบ่ได้นะ ศรัทธา ตราบใดตี้ความชั่วนั้นยังบ่หื้อผลนะ คนพาลก็ย่อมกึ๊ดไปว่า ความชั่วก็เหมือนน้ำผึ้ง มันไปมีหยังอันความชั่ว ความสังหมู่เนี่ยนะ มันจะพาลไปนะ คนพาล มีนะ จาติบ่าเดี่ยวนะ เปิ้นจุเปิ้นหลอกนะ มาฟังกำตุ๊เจ้าอะเนาะ หมอนาหก หมอนาจีเนี่ย มี กันไปก็เดี๋ยวก็ไปหันอัน กระทะทองแดง อย่ามาตุ่มไอ้อื้อ มันถึงว่าไปได้ฝืดอะ มีหมอนาหก มีห้องอบาย มันหยังสักอย่างแหละ มันต้องมาจุมาหลายกั๋นแหละ เนี่ย ขี้เหล้ามันนึ่งฟังดู ฝรั่งอังกฤษเนี่ย เปิ้นขึ้นเอาพะโล้ เปิ้นขึ้นยานอวกาศไปโลกพระจันทร์ เปิ้นว่าบ่หันสวรรค์สักแจ้นว่า มันกึ๊ดปูนเกิดลูก มีเป๋นไปบ่ได้เนาะ มันถึงเจอว่ะ อันคนพาลนี่ ฟังกำอ่ะ ปุโต มาแป๋งกำโฟ แป๋งกิ๋นนี่ มาว่าอีก มันคนพาลนี่นะ มันเจอก็แล้วไปนะลูกเนาะ มันจะเรียกคนเจออ่ะ ไปคือ ตราบใดนะ ความชั่วยังไม่ให้ผล คนพาลมันย่อมบ่เจื้อ คนพาลย่อมกึ๊ดไปว่า ความชั่วเนี่ยเหมือนกับน้ำผึ้ง มันไปมีหยังก่อไอ้เนาะ บางคนก็ว่า ต๋ายแล้วก็สูญ มีเกิดอะ มันมีความหันผิดแผกแตกต่างกั๋นไป บางคนเนี่ยต๋ายแล้วมันก็ตึงเกิดมาเป๋นคนน่ะ ต๋ายแล้วมันก็ตึงเกิดมาเป๋นคนน่ะ เนี่ย บางคนน่ะก็ คนเฮานี่นะ ต๋ายแล้วมันไปไหนน่ะ ไปป่าเหี่ยวหมดน่ะ ก็ถูกมันเนาะ คนเฮานี่ละ มันหื้อเนี่ย ต๋ายแล้วมันเหลือหยัง ก็เหลือก้าขี้เถ้านั่น มันกึ๊ดไปปู๊นน่ะ บางพ่องก็กึ๊ดไปสูงกว่านั้น คนเฮานี่นะ เนี่ย คันต๋ายแล้วไปอยู่ปู๊น ปู๊นเก๊าไม้ ไปอยู่หยังปู๊น ก็ลุกขเตวดา กึ๊ดไปปู๊นเนาะ เมื่อว่าคนพาลนะ เมื่อนั้นคนพาลย่อมประสบกับความตุ๊กข์เนี่ย กันว่ามันเจื้อนะ มันเจื้อว่าบาปมีจริง บุญมีจริง มันเจื้อนะ ถึงบาปปรากฏถึงจะฮู้สึกเนี่ย สนิมเนี่ยมันเกิดขึ้นกับเหล็กเนาะ เปิ้นว่าสนิมเกิดขึ้นบนเหล็กแล้ว ย่อมจะกัดกินเหล็กนั้นไปฉันนั้น ฉันใด กรรมชั่วอันบุคคลกระทำแล้ว ย่อมเป๋นเครื่องนำเขาสู่ทุคติฉะนั้นแล นี่ อันนี้จะอธิบาย เปิ้นมีข้ออธิบายเหมือนกั๋นเลย เปิ้นมีตั๋วหนังสือน้อยอธิบายไปแถมว่า อธิบายศัพท์อกุศล อกุศลนี่แปลว่าหยังตุ๊ ก็คือความชั่วร้ายในจิตใจ ได้แก่สังพ่อง โลภะ ความโลภ โทสะ ความโกรธ โมหะ ความหลงเน่อ ตัณหาสามเหง้านั่นเอง นี่ เอ้า ต่อไป หนังสือแปลนะลุงเน่อนี่นะ เปิ้นเป๋นสูตรอภิธรรมแล้วเอามาแปลนะ อันนี้เอากั๋นแปลกำไทยนะ เปิ้นแปลหื้อเรียบร้อยแล้วนะ ตอนตุ๊ลุงเจ้าว่ามาแปลคนน่ะ เปิ้นแปลไว้เรียบร้อย สัตว์ตังหลายก็จักต้องต๋ายเสมอกั๋นหมด เนี่ย มีใผเป๋นอมตะอยู่ชั่วนาตาปี เพราะเหตุชีวิตมีความต๋ายเป๋นที่สุด นี่ สัตว์ตังหลายจักเป๋นผู้ฮับผลแห่งบุญและบาป ต๋ามกรรมตี้ต๋นได้ทำไว้ แต๊กั๋นเนาะ หมู่ชนผู้มีก๋านงานอันเป๋นบาป ย่อมไปสู่นรก นี่ ส่วนว่าหมู่ชนตี้มีก๋านงานอันเป๋นบุญ ก็ไปสู่สุคติโลกสวรรค์ เพราะเหตุนี้ต้านสาธุชนผู้มุ่งหวังจะพบปะสุข ความสุขในภพนี้และภพหน้า จุ่งหมั่นทำแต่กรรมอันดีอันงาม กุศลกรรม คือกรรมขาวเน่อ คือบุญกุศลเถิด เพราะบุญกุศลย่อมเป๋นตี้ปึ้งของสัตว์โลกตังหลาย ทั้งภพนี้และภพหน้า ปุญญานิ ปรโลกัสมิง ปติฏฐา โหนติ ปาณินัง บุญจะติดต๋ามเฮาไปทั้งโลกนี้และโลกหน้า เปิ้นนั้นมีข้ออธิบายศัพท์นี่ต๋ามก้ามหลวง คนพาลคืออะไร คนพาลก็คือผู้ที่อ่อนด้วยสติปัญญา ผู้ไม่รู้ความจริง เนี่ย คนพาลนะ ย่ามันฮู้อะเนาะ มันฮู้ว่าน่ะ ต๋ายแล้วไปไหน ต๋ายแล้วก็ไปแหวพวกอะ คนเฮาละต๋ายแล้วก็ต้องเกิด เกิดมาเป๋นคนแหม เนี่ย สวรรค์มี หม้อนรกมี กำโฟแป๋งกิ๋นอะ นึกว่าไปได้เผื่อ คนพาลนะ บุญกับบาปต่างกั๋นอย่างใด บุญนั้นก็หมายถึงก๋านทำความดี ตี้ก่อหื้อเกิดประโยชน์สุขต่อตนเองและผู้อื่นเน่อ บ่เบียดเบียนใผ บ่มีความเบียดเบียนใผ อยู่กั๋นไปกิ๋นกั๋นไปต๋ามบุญต๋ามกุศล เปิ้นตุ๊กข์โศกเศร้าเหงาหมองมาก็ไปอันหื้อกิ๋นหื้อตานเปิ้นนี่กั๋นเนาะ อันสัตว์ตกตุ๊กข์ได้ยาก ก็เอาข้าวป๋าอาหารหื้อมันกิ๋นไป ตรงกั๋นข้ามกับบาป บาปหมายถึงก๋านทำความชั่ว ตี้ก่อหื้อเกิดความตุ๊กข์ต่อตนเองและผู้อื่น นี่ อันนี้เปิ้นอธิบายนะ ต่อไป ข้อต่อไปลุงเอ๋ย ชีวิตของสัตว์เนี่ย สัตว์ติรัจฉาน ชีวิตของสัตว์ตังหลายในโลกนี้นะ บ่มีอะหยังตี้จะเป๋นเครื่องกำหนดหมาย ต่างก็บ่ฮู้ว่าจะต๋ายเมื่อไหร่วะ จะต๋ายเมื่อใด จะต๋ายตี้ไหน จะต๋ายโฮงยา จะต๋ายน้ำต๋าก๋างตาง ก๋างตุ้งก๋างนา เฮาบ่ฮู้หรอก จะต๋ายเมื่อใด 7 วันนี่มันตึงต๋าย แต่มันจะต๋ายวันใด จะต๋ายบนโคคอมมา บนเติ๋นนะ ในหอในเฮือนนะ ลูกหลานแวดเฝ้าไห้ฮอนวอนตุ๊กข์ มันบ่แน่ ศรัทธา ชีวิตนั้นเป๋นไปอย่างยากเย็น ทั้งเป๋นของน้อย โดยชีวิตคือเป๋นของน้อยนะ ทั้งยังประกอบไปด้วยทุกข์อีก ตุ๊กข์เนี่ยนะ อีก โลกอันความแก่ชราครอบงำนำไปเช่นนี้ ผู้มีปัญญาฮู้แจ้ง ธรรมดาของโลกแล้วย่อมบ่เศร้าโศกเน่อ นี่ แล้วเปิ้นจะอธิบายแล้วเน่อ อธิบายศัพท์นี่แปลว่า ทุกขติ สุขติ ฮู้แจ้งนี่คือหยัง นี่ เปิ้นมีอธิบาย เฮ้ย เข้าท่าเหมือนกั๋นเน่อ ตุ๊ลุงก็บ่ฮู้หรอก อธิบายศัพท์นี่ว่า ทุกขติคืออะไร คือหมายความว่าเป๋นตางไปเกิดตี้บ่ดีว่ะ ทุกขตินี่นะ เป๋นตางตี้ไปเกิดตี้บ่ดีบ่ดัก ห้องอบายก็เรียกว่าอบายภูมิ ก็หมายถึงแดนซึ่งปราศจากความเจริญ ก็ได้แก่นรก เปรต อสุรกาย สัตว์เดรัจฉาน นี่ อบายภูมิทั้งสี่เนี่ยนะ ต่อไปสุขคติคืออะไร เด็กชายชัยวัฒน์ตอบสิ ก็บ่ได้ พัดมุ่นจนๆ สุขคติก็คือทางไปเกิดที่ดี ได้แก่มนุษย์และก็เทพบนสวรรค์ นี่ ฮู้แจ้งคืออะไร ฮู้แจ้งก็คือหันสภาวะทั้งหลายต๋ามตี้เป๋นจริงโดยปัญญาญาณนั่นเอง ด้วยญาณปัญญานั่นเอง จบ อ้าว ข้อต่อไปมันจะจบต๋อนเน่อ ลุงเน่อ แหมสองหน้ากั๋นนะ แหมสองใบเนาะ ก็บ่ยาวกั๋นแหละ เดี๋ยวจะเล่านิทานอยู่นะ สิ่งใดตี้ตนกระทำไปแล้ว สิ่งใดนะตี้ตนเองได้กระทำไปแล้ว จะทำหื้อกลับคืนมาบ่ได้ แต๊ก่ะเนาะ สิ่งใดที่ตนเองกระทำไปแล้ว ก็จะทำหื้อกลับคืนมานั้นย่อมบ่ได้เลย ฉะนั้น ผู้ตี้จะกระทำควรพิจารณาเสียก่อนแล้วจึงทำ นี่ ก๋านงานอันผู้ตี้กระทำลงไปโดยบ่พิจารณาเสียก่อนเนี่ย มักจะก่อหื้อเกิดความเดือดเนื้อร้อนใจ๋ขึ้นมาในภายหลังเน่อ นี่ กูก็มากิ๋นแหนงได้เยียะแต๊เน่อ อี้นะ กิ๋นหยังก็ตึงบ่อิ่มเต้ากิ๋นแหนงนี่ เฮาตังหลายจะต้องพลัดพรากจากสิ่งตี้ฮักแน่นอน ศรัทธา อย่างตี้เฮาฮักหยัง ชีวิตเฮานี่เฮาก็ฮักเนาะ สักวันเฮาจะต้องพลัดพราก จิตจะต้องเลี่ยงออกจากวิญญาณ โห จิตกับวิญญาณอันเดียวกั๋น ใจ้ จิตจะต้องเลี่ยงออกจากร่าง ร่างเฮาจะเป๋นขอนนะ เป๋นขอนเป่า เป๋นคราบเน่าไปอะนะ จะต้องพลัดพรากจากกั๋นหมดนะ พลัดพรากจากของฮักทั้งหมดทั้งสิ้น พลัดพรากจากป้อจากแม่ ป้อแม่พลัดพรากจากเฮา จากกู้ฮักแม่แปง จากกู้ข้างเต็มคิง จากป้อจากแม่ เยียะ มันตึงพลัดพรากจากกั๋น มีพรากมีจากมีจร แล้วก็ตี้พึงพอใจ๋ทั้งสิ้นนะ คนเฮาจะต้องพลัดพรากจากสิ่งตี้ฮัก แล้วก็ตี้พึงพอใจ๋ทั้งสิ้นไปนะ ฉะนั้นควรรีบทำความเพียรเสียในวันนี้นะ รีบทำความเพียรเสียในวันนี้ เหมือนกับบาลีเปิ้นว่าหั้น บทหนึ่งว่า เฮ้ย อชเชวะ กิจจะมาตัปปัง โก ชัญญา มะระณัง สุเว คือเพียรทำความดีเสียในวันนี้ เพราะวันพรุ่งนี้อาจจะมีความตายมาถึง มัจจุราช มะระณัง สุเว เพราะว่าพญามัจจุราชผู้มักด้วยเสนาบริวาร ย่อมบ่ผิดพลาดแน่ นี่ ตี้ลับตี้หลบตี้ซ่อนของผู้ตี้ทำบาปกรรม ย่อมบ่มีในโลก เฮาจักทำกรรมอันใด ดีหรือชั่ว เฮาจักต้องเป๋นผู้ฮับผลของกรรมนั้นนั่นเอง นี่ มีแหมหน่อย แล้วก็เปิ้นก็บอกว่า ก๋านตี้เกิดมาเป๋นมนุษย์เนี่ยนะ แสนยากเน่อ ก๋านตี้มาเกิดเป๋นคนเป๋นมนุษย์นะ แสนตี้จะยาก แล้วเฮามาเกิดในประเทศไทยน่ะ เมืองพุทธดูศรัทธา พม่าก็เมืองพุทธเหมือนกั๋นแหละนะ พม่านะ ก็เมืองพุทธ ปะโต้ บ่ซ้ำนับถือเลย เฮาก็เปิ้นจะซุบแคบเข้าในลานวัดนะ พม่านี่นะ แม้แต่เจ้าฟ้ามหากษัตริย์เปิ้นก็ถอดฉลองพระบาทหมดนะ เปิ้นได้สุบเข้าตี้โขงพระธาตุอะนะ เปิ้นก็นับถือขนาดนะ แต่ว่าเปิ้นก็ ว่าแผ่นดินก็ไหวหนักเนี่ยเนาะ มันเปิกโลกตี้หั้น มันจะหื้อหมดเนาะ แล้วก๋านตี้จะเกิดมาเป๋นมนุษย์นั้นก็แสนยาก แล้วก็ก๋านตี้เฮาจะมีชีวิตอยู่ของ ก๋านตี้ได้มีชีวิตอยู่ของสัตว์ทั้งหลายก็แสนยากนะ แล้วก็ก๋านตี้เฮาจะได้ฟังพระสัทธรรม นั้นก็แสนยากนี่ ศรัทธา แล้วก็ก๋านตี้จะอุบัติขึ้นแห่งพระพุทธเจ้านั้นก็แสนยากเหมือนกั๋นนะ ศรัทธาญาติโยมเอ๋ย เนาะ เมื่อว่าฮู้ว่าสิ่งใดสิ่งหนึ่งตี้เป๋นประโยชน์แก่ตนแล้ว จงรีบขวนขวายทำสิ่งนั้นเถิด จบ ศรัทธา อธิบายสัทธรรมกำ สัทธรรม คือธรรมเที่ยงแท้ ธรรมอันดี เนี่ย จบลงไปเนอะ ศรัทธาเนี่ย จบเป๋นเล่มแล้วเนอะ อันนี้นะ เป๋นสัจธรรมแห่งชีวิต พิจารณานะ พระอภิธรรมมัทธสังคหะปชามะคาถาสี่บท เนี่ย อันนี้เปิ้น ตุ๊ลุงก็หยิบยกมานะ อันใดตี้มันดี ตี้มาอู้มาจ๋าก็เอามาเล่าสู่จู้กั๋นฟังนะลุงเนาะ ฟังกั๋นไป แก้ง่อมแก้เหงากั๋นไป อันนี้จะเล่านิทานแถมเรื่องก็ปอดีจะพักเบรกปอดีอะเนาะ วันนี้มาสายไปหน่อย มาช้าดีกว่าไม่มา อาจจะเล่านิทานเรื่องสังนี่ นี่ จะไปว่าเป๋นอาน้อยนะลุงเนอะ เล่านิทานธรรมนะ ตุ๊ก็เหมือนว่าอี่แม่ก็เป๋นละอ่อนนะ เล่านิทานก่อนนอน นิทานธรรมเนาะ สัญชีวชาดก สัตว์เดรัจฉาน นี่นะ จื่อเปิ้นนะ ณ เวฬุวันวิหาร พระพุทธเจ้าเปิ้นตรัสชาดกเรื่องนี้เปื้อแก้เหตุเรื่องตี้พระเจ้าอชาตศัตรู ราชกุมารเนี่ยนะ เปิ้นนั้นยกย่องพระเทวทัตเนี่ย ยกย่องปู๋จาพระเทวทัต อันนี้ก็เป๋นพรานนะ มหาพรานก็แล้วแหละ เทวทัตเนี่ยนะ จะมาม้างเอาอันแก่นแก้วพระพุทธเจ้านี่ แต่กลับถูกหลอกหื้อสังหารพระบิดา นี่ มีใจ๋ความว่าอี้ ในอดีตนั้นเนอะ ในอดีตนั้นนี่ พระเจ้าพรหมทัต ผู้เป๋นผู้ครองเมืองปาราณสี ส่วนว่าพระตถาคตของเฮานี่เกิดมาในตระกูลพราหมณ์เนอะ เมื่อเจริญวัยใหญ่หน้ากาบานมาแล้ว ก็ไปศึกษาฮ่ำเฮนตี้เมืองตักกศิลาปู๊น จุนแตกฉานวิชาหลายหลายอย่างนะ แล้วเปิ้นก็กลับมาบ้านมาเมือง มาเป๋นทิสาปาโมกข์ มาสอนมานพ สอนลูกศิษย์ลูกหาตังหลายตี้เปิ้นมามอบโตมอบตนเป๋นลูกศิษย์ลูกหาจ๋ำนวน 500 คนก็ดู มีลูกศิษย์ลูกหา 500 คน แล้วก็ในเมืองปาราณสีนั่นนะ ในครั้งนั้นก็มีมานพผู้หนึ่ง มีนามว่าสัญชีวมานพ นี่ สัญชีวมานพนี่ก็ขะใดแต๊เนอะ เปิ้นเฮนศึกษาไปแขนงอื่นมาก็บ่เฮน เดินทางมาเนาะ จากชนบท จากตี้ไก๋มาแล้วก็มาร่ำเรียน เฮนกำมนต์คืนชีพอะนะ เฮนแต่มนต์คืนชีพ เปิ้นเฮนไปตางอื่นมันก็บ่เฮน ไปเฮนตางมนต์คืนชีพ มนต์คืนชีพว่าไผตี้ต๋ายไปแล้วนี่นะ ไปจี้เปิ้นเนี่ยปิ๋นมาหมดอะ โอ้ย เสียดายเขาเอาไปจี้ตี้เปิ้นตึกถล่มปู้นเนาะ อีดูเขา ปันเฮนวิชาคืนชีพอะ สัตว์สิ่งหิ่งห้อย บ่ว่าจะเป๋นหมูหมากาไก่นะ มันต๋ายไปเหลือก็กระดูก เอาจี้ไปก็ปิ๋นโตมาเตียวดุ่มๆ ว่ะ ดู โอ้ ขะใดเฮ็ดแต๊กะเอี้ย กะนั้นนี่ไผทำต๋ายสักเตื้อเนาะ เขาว่าปอคนนั้นต๋าย แม่คนนี้ต๋าย โตะ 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 ขอเต๊อะ ขอปู๋จาเต๊อะนะ ไปเตะทำไหน บ่ปู๋จา เตะทำนั้นนะ เอามาจี้มา มาจี้อีปอลุกมา เอามาจี้อีปอลุกมากับน้อยอะ โอ้ อันนี้ก็สัญชีวมานพกว่าน่ะ มันไปเฮนบทเดียวน่ะ เฮนวิชาคืนชีพ วิชาคืนชีพมาแล้วเนาะ ก็คนตี้ต๋ายไป สัตว์ตี้ต๋ายไป ก็คืนชีพหมดน่ะ อยู่มาวันนึ่งเน่อ อาจ๋ารย์เนาะ ทิศาปาโมกข์ซึ่งเป๋นอาจ๋ารย์ หื้อมานพ แล้วก็พร้อมกับเหล่าลูกศิษย์ตังหลายเนี่ย ออกไปเซาะหาไปป่า ไปหาฟืนในป่ามาก่อนลอบ่า เอ้ยนะ ไปเซาะฟืนเซาะโหลมาลออ่ะ ก็ปากั๋นไปเนาะ ระหว่างหนตางนั้น สัญชีวมานพก็หันซากเสือ ปุทโธ เอาละเฮ้ย มันฮู้เสือต๋ายควายนอน เปิ้นว่าเสือ เสือว่าพระเจ้าก้าเนี่ย ไปหันเสือต๋ายก้า ซากเสือต๋ายนี่เนาะ โอ้ จึงอยากจะลองมนต์คืนชีพตี้เฮียนมาเนี่ย เอ๊ะ จะศักดิ์สิทธิ์ก่อแฮอี้นะ เอ้ย ลองบ่ลอเนี่ย จะลองต้าเสือแผ้วนะ เสือขี้ปุ๋มจ้ะ อาจจะลองเรียกชีวิตมันคืนมาเลยก้า เจ้าหมู่ตังหลายเนี่ย ไปเยียะเน่อ ต้านไปเยียะเน่อ เปิ้นว่าเสือ เสือว่าพระเจ้าหันเนี่ย ก็บ่ยอมอ่ะ มาตึงฟังร่ายมนต์ติ๊กๆ ร่ายมนต์ติ๊กๆ ก็เมื่อว่าร่ายมนต์ไปแล้วก็ อิติปิ โส ภะคะวา อะระหัง สัมมา คาถามันหยังฮู้เน่อ ปุทโธ ร่ายเข้า ร่ายเข้า กะเดี่ยวหางกระดิกมาแล้ว หางกระดิกมาแล้ว เฮ้ย กะเดี่ยวแผล็บหูมาว่ะ แผล็บหูมา มืนต๋ามาว่ะ เสือนั่นนะ มืนต๋ามาก็ยกแข้งยกขาก็ลุกนั่งโจกอะ ลุกนั่งแล้วก็จุกอะ เหลียวไปเหลียวมา เฮาอยู่ไหนน่ะ เสือนะ มันก็งงเนาะ กลับคืนชีพมาเสร็จเรียบร้อย โอ้ ก็มาหันอันนี้กะ สัญชีวชาดกนั่นกะ นั่งหลับต๋า แล้วก็ร่ายมนต์นี่หาด้วยเนี่ย ปุทโธ เสือก็เข้าไปก็ขย้ำสัญชีวมานพ จุนเสียแก่ชีวิต คือถึงแก่ความต๋าย นี่ ปุทโธ เจ้าหมู่เจ้าฝูงหุยกั๋นโหนเนี่ย เนี่ย เปิ้นบอกบ่ฟัง มาณพทั้งหลายก็จึงนำปาความนั้นไปแจ้งแก่อาจ๋ารย์ทิศาปาโมกข์ ผู้เป๋นอาจ๋ารย์เนี่ย อาจ๋ารย์ก็จึงกล่าวศิษย์ตังหลายว่า ผู้มีศีลชั่ว แม้ว่าเฮาจะทำคุณหื้อแล้วก็บ่มีประโยชน์นะ สอนอยู่ไจ้ๆ นะ ก็อยากจะลองของ ก็อันนี้ในกาลต่อมาเนี่ย อันเจ้าเสือเนี่ยก็คือพระเทวทัตว่าหั้น โอ้ดู สัญชีวมานพนั่นก็คือพระเจ้าอชาตศัตรูนี่ แล้วก็ทิศาปาโมกข์นั้นก็คืออาจ๋ารย์เนาะ คือองค์พระตถาคตนั่นเอง ข้อคิดเรื่องนี้เปิ้นบอกว่า บ่ควรช่วยเหลือคนชั่ว จบลงไป ศรัทธาญาติโยมตังหลาย เปิ้นว่าเสือ เสือว่าพระเจ้าเนาะ อันนี้ก็เอามาเล่าสู่จู้กั๋นฟังเน่อลุงเน่อ ศรัทธาญาติโยมตังหลาย วันนี้ยังหายแซบแฮ ฝนน้ำวานี่ ปวดท้อง 3 โมงนี่มันฟ้าฮ้องลั่นสะเทือนบ่นี่ ปอมิดมอดมิดมอดแล้ววานะ วันนี้มีเข้าได้อ่ะ กะลึ่งกำนี่หายแซบ เดี๋ยวนี้แดดแสแหล่เฮ้ย ตอนนี้นะ ฝนตกปะโตฟ้าเด้ ก็อยู่ตี้เนี่ยดอยน้อยเนี่ย โอ้โห เหล่าเป่านี่ตกน้ำไหลไฟดับเนี่ย เขาว่าเต็มแต๊หมดเน่อ เขาตี้ไปตวยพะน้อยเขากุ้มข้าว โอ้ ฝนตกตังปู้นหนักขนาดตวยเนี่ย จะไคร่เปิ้นเขียวกวิดว่ะ ซำเตื้อก็ตกหลายปิ๊งเนี่ยนะ มันข้ามปิ๊งมาสักกำก็มีนะ เอ๊ะ บ่ได้เป๋นจุดบอดจ้ะ ตังใดมีฟ้ามีฝนพ่องก็บ่ฮู้นี่เนาะ ศรัทธาญาติโยม ก็ตกดีตกงามเน่อ จะไปมีลุม ขอจะไปมีลุมแถมบ่าเห็บนี่นะ บ่เอาเน่อ เอาละเนาะ ตุ๊ลุงจะยอบยั้ง เปิดเพลงรำวงปี๋ใหม่สักกำเนาะ ก็เดี๋ยวก็มาฟังกั๋นต่อ เดี๋ยวเล่านิทานอยู่นะ ศรัทธา เล่าข้อคิด เดี๋ยวจะบอกต๋ามหายาอายุยืน 10 เม็ดเน่อ มันเป๋นหยังพ่องนี่นะ ยาอายุยืน 10 เม็ด เดี๋ยวก็ลองฟังผ่อเน่อ ศรัทธา เจริญปอนก่อนเน่อ เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักเบรกพักครึ่งเนาะ ยกย้ายค่ายตี เพราะว่านั่งมึนล้ำไปก็เตียวไปเตียวมา ยืดเส้นยืดสายหื้อหน่อยกะนะ ไปปฏิบัติกิจธุระส่วนตัว แล้วก็มานั่งอู้กั๋นต่อในชั่วโมงตี้สองเนาะ ขณะนี้ต้านตังหลายก็ก่ำลังฮับฟังรายก๋านสารธรรมยามแลงยามบ่าย ซึ่งดำเนินรายก๋านโดยตุ๊ลุงยอง มานั่งอู้นั่งจ๋ากับป้อแม่ปี้น้องศรัทธานาบุญตังบ้านตังจองเนาะ อย่างตี้ว่าวันนี้นี่เป๋งลึ่งเฮ้ย เหมือนว่าเรื่องฟ้าเรื่องฝน มันหลังจะมาหายไปกะ โอ้ย เป๋นดีอินดูแต๊ ตี้เปิ้นโดนวาตภัย ภัยของลุ่ม ลุ่มหลงมาปัด ตังอีสานก็โดนขนาดเน่อ ตังอีสานนะ บุรีรัมย์นี่ไหนก็ ตังลำปางนี่ก็ โอ้ แสดงความอินดูสงสารปี้น้องลำปางตวยเน่อ ไม้หักลักกูแต๊ ลุ่มหลง หลายตี้นะ ตังเจียงฮายก็โดน ศรัทธา ก็อย่างอั้นตี้เฮาก็บ่คันได้เก่านะเนาะ เนี่ย มันอันทำความเสียหายต่อพืชเกษตร บ่ว่าบ่าลำไยบ่าโมงนี่หล่นกองเฮ้ยว่าเปิ้นว่า เสียดายอินดูมัน อันเนี้ยเนาะ ภัยธรรมชาติ ภัยของธรรมชาติ บ่ว่าฟ้าฝน ลมบนหนอากาศ ใต้ดิน ปานอานนท์ฟื้นคิง ปาหลงฟื้นคิงก็แผ่นดินไหวอะเนาะ ก็ขอประกาศข่าวสารงานบุญหื้อตุ๊ปี้เลินกำเน่อนะ กู้เตื้อเปิ้นก็บ่ลำจะได้ฟัง อันนี้ประกาศตอนกลางวันหื้อข่าวเนาะ ขอเจิญร่วมทำบุญตอดผ้าป่าสามัคคีเน่อ เปื้อสมทบทุนในก๋านสร้างระบบน้ำเกษตรเน่อ เพราะว่าเปิ้นจะต้องเอาไปใจ๊ในก๋านเกษตร หดเก๊าไม้ หดดอกไม้ หยังต่างๆ เนาะ ปรับปรุงภูมิทัศน์วัดแถมอี้นะ เพราะว่าบุญดอยตะโปธาราม สำนักสงฆ์พระธาตุศรีมหาโพธิ์ตะโปธาราม พระธาตุม่อนปิ่นปู้นนะ ปุ่งน้ำฮ้อน ตำบลปุ่งน้ำฮ้อนเนาะ อำเภอฝาง เปิ้นจะมีก๋านตอดผ้าป่า ในวันตี้ 16 เมษาเน่อ 68 นี่นะ เวลาก็ 13.39 บ่ายโมง 39 เน่อ ตุ๊ปี้เลินเปิ้นก็ฝากประกาศมาเน่อ ศรัทธาญาติโยมตังหลาย สำหรับวัดพระธาตุม่อนปิ่นนี่ก็อยู่บนดอย คันเฮาอยู่บนดอยหั้นนะ ศรัทธาหันเมืองฝางหมดอะ ตุ๊ลุงเกยไปสองเตื้อสามเตื้อแล้วกะ ไปกับหลวงพ่อก็มี แล้วก็ไปกับพระอาจารย์เขา โอ้ สงบเงียบเน่อหั้นนะ พระเจ้าหลวง แล้วก็มีสาธุเจ้าอยู่นะ ตังตุ๊ปี้เลินเขา ก็กว้างขวางอยู่ เป๋นป่าบนดอยนะ ศรัทธาญาติโยม หันหมดอะ ชมทิวทัศน์ หันเมืองฝางนะ ก็ถ้าว่าศรัทธาญาติโยม ในวันตี้ 16 เน่อ ตังคณะครูบาอาจารย์ นักจัดรายก๋านก็ดี เปิ้นก็จะไปร่วมทำบุญกั๋น ตอดผ้าป่าสามัคคี สมทบในก๋านสร้างระบบน้ำก๋านเกษตร น้ำนี่สำคัญเน่อ แล้วก็ปรับภูมิทัศน์วัดแถมหลายอย่าง ตี้สำนักสงฆ์พระธาตุศรีมหาโพธิ์ตะโปธาราม พระธาตุม่อนปิ่น พระเจ้าหลวงปู้นนะ ตุ๊ปี้เลินนี่เปิ้นก็เป๋นตุ๊หลวงสมภารเจ้าวัดตี้หั้น ในความอุปถัมภ์จากหลวงปอพระครูสุจิตานุรักษ์เน่อ เปิ้นได้ไปได้แป๋งมา 3 ปี๋แล้วเลย ก็อู้เถิงว่าตุ๊ปี้เลินนี่เปิ้นก็เป๋นเบื้องหลังความสำเร็จของก๋านฟังรายก๋านต่างๆ เปิ้นเป๋นผู้ตี้เสริมมันนี่กะ สัญญาณรายก๋านเนี่ย ปี้น้องเมืองฝางก็ได้ยิน ตังหน้าตังในตังใก้ตังไก๋ก็ได้ฟังพร้อมกั๋น เวลามีก๋านมีงานตางคืนสีขาว ครูบาอาจ๋ารย์เปิ้นมีก๋านมีงาน เปิ้นลาโฮงเฮียนเลยนะ เปิ้นเป๋นครู เปิ้นเป๋นนักเรียนละ เปิ้นก็จะมาจ้วยนะ มาจ้วยครูบาอาจ๋ารย์ จัดก๋านต่างๆ หมดอะ ตั้งแต่ปฏิบัติปัดกวาดจเรโทไปเน่อ เปิ้นบ่หักบ่าหักแฮงนะ ตุ๊ปี้เลินนี่ ฉะนั้นก็เวลาเปิ้นมีก๋านมีงาน ก็เฮาก็ไปร่วมด้วยช่วยกั๋นเน่อ ถ้าใผจะติดต่อสอบถาม จะฮับเป๋นเจ้าภาพโฮงทานก้า จะฮับเป๋นสังต่างๆ ติดต่อตี้เบอร์โทรศัพท์ของตุ๊ปี้เลิน 065 208 4594 อันนี้เป๋นเบอร์ตุ๊ปี้เลินเน่อ 065 208 4594 เน่อ ติดต่อได้ตลอดเวลาเน่อ สำหรับรายก๋านครูบาอาจ๋ารย์อื่นๆ นั้นก็ วัดอื่นๆ ก็ พูกเจ๊าเนาะ พูกเจ๊าตุ๊ลุงก็จะได้ประกาศ จะได้ประกาศข่าวสารงานบุญครูบาอาจ๋ารย์ ตอนพูกเจ๊าตี 3 กั๋นต่อไป เอา ต่อไปศรัทธาเข้าเรื่องเฮาก่อนเนาะ เข้าเรื่องเฮา มีนิทานชาดก อันนี้เป๋นมาในธรรมเน่อ มีพระภิกษุต๋นนึ่งเน่อ เปิ้นไปเฮียนกัมมัฏฐานจากพระพุทธเจ้า แล้วก็ไปเจริญอยู่ในป่า ไปปฏิบัติอยู่ในป่าแต่เพียงผู้เดียว แต่บ่อาจจะสำเร็จเป๋นพระอรหันตาได้ นี่ จึงกึ๊ดว่า เอ๊ะ เฮานี่เฮียนไปยิ่ง เฮียนยิ่งขึ้นก็ไปอีก เฮาควรจะเฮียนยิ่งขึ้นไปอีก จึงออกจากป่าไปเดินทางกลับมา ก็ได้มาหันไฟไหม้ป่า โอ้ เขาเผาป่าก้านี่ เขาว่ากั๋นไฟเผาป่านี่ เห็ดถอบมันจะออกนักเลยนะ เต็มหมด ไปก็หันไฟไหม้ป่า ว่าปุโตระหว่างตางแห่งนึ่งเนี่ย เปิ้นก็ขึ้นไปนั่งอยู่บนภูเขาโน้นแห่งนึ่งว่าเนาะ สาธุเจ้านั่นนะ ไปนั่งอยู่บนภูเขาสูงแห่งนึ่ง ผ่อไฟไหม้ป่าว่าดู โอ้ เยี่ยมไปจ้วยกั๋นดับ ดูไฟไหม้ป่าไปว่ะ กึ๊ดไว้ว่าไฟนี้ไหม้เจื้อ ทั้งใหญ่ทั้งเล็กเนี่ย ไฟมันไหม้กู้สิ่งกู้อย่างเน่อ ศรัทธา ก็เลยว่าไฟม้างกับไว้นะ เพราะว่าเมื่อก่อนว่าไฟม้างกับไว้นะ ไหม้หมดอะ ไฟมันไหม้หมดอะ เหล็กมันก็ไหม้นะ ศรัทธาญาติโยม เหล็กเดี๋ยวก็หายดี ไปฟ้าวซื้อนะ เหล็กปลอมก็มีเน่อ เหล็กสิ้นนี่นะ แล้วก็ผ่อไฟไหม้ตึงใหญ่ตึงน้อย ไหม้หมด บ่เหลือซากสันใด นี่ ไฟคืออริยมรรค นี่ ไฟนี่นะก็คืออริยมรรค ก็จักไหม้สังโยชน์กิเลส เครื่องเกาะเกี่ยวทั้งหลาย ทั้งใหญ่นะ เครื่องเกาะเกี่ยวทั้งใหญ่ และก็ทั้งเล็ก บ่สิ้นฉะนั้น แต๊กั๋นเนาะ ไหม้หมดอะ ในครั้งนั้นพระพุทธเจ้าเปิ้นประทับอยู่ตี้พระคันธกุฎี ทรงทราบโดยวิถีจิตของเปิ้นก็คิดว่า ของพระภิกษุนั้นนะ เปิ้นก็กึ๊ดฮู้ในจิตในใจ๋ของเปิ้นละ ของตุ๊เจ้านั้นได้ละ จึงตรัสว่า อย่างนี้แหละภิกษุนะ อย่างนั้นแหละภิกษุเอ้ย คือสังโยชน์กิเลสเครื่องเกาะเกี่ยว ทั้งเล็กทั้งใหญ่อันเกิดอยู่ในจิตในใจ๋ของหมู่สัตว์โลก ก็เหมือนกับเจื้อไฟเน่อ เจื้อไฟทั้งใหญ่ทั้งเล็กนะ มันกึ๊ดใหญ่กึ๊ดน้อยมีโด ควรจักเผาสังโยชน์เหล่านั้นเสียหื้อโดยไฟนี่เน่อ ก็คือญาณ นี่ ญาณทำบ่หื้อเกิด ทำบ่หื้อเกิดขึ้นได้อีก นี่ พอพระภิกษุนั้นได้ฟังดังนี้แล้วก็เลยสำเร็จเป๋นพระอรหันตา แล้วก็เหาะเนี่ย ก็กั๋นสำเร็จเป๋นอรหันตาก็เหาะได้เลย เหาะมาถวายบังคมว่ะนะ โอ้ย ตึงข้าได้แต๊ๆ อันวิชาเหาะนี่นะ น้ำมันก็แปง แต่รถก็ติด เฮาเหาะไป เหาะไปโยงโยงโยงนะ โปโต ตุ๊ซานน่ะ ตุ๊ซานน่ะ เขาว่าตุ๊ซานมา ตุ๊ซานมาน่ะ แปลว่าตุ๊ปี้ซานเปิ้นมาเนี่ย เขาว่าอัน เรื่องนี้เปิ้นจึงหันว่าผู้ตี้มีบารมีแก่กล้าแล้วเนาะ ย่อมฮู้จักหยิบเอาของก๋ายนอกมาเปรียบกับก๋ายภายในได้อย่างดี หากผู้มีบารมีอ่อน ก็จักบ่ฮู้จักคิดอย่างนั้น จบศรัทธา เรื่องนี้ก็จบลงไปนะ เกี่ยวกับพระกรรมฐานเน่อ ศรัทธาเน่อ พระกรรมฐาน อันนี้จะเอาพระนิคมกำเน่อ พระนิคม เรื่องพระนิคมวาสิติสสะ พระนิคมวาสีติสสะ ผู้มักน้อยสันโดษ ผู้มักน้อยก็คือผู้บ่แตนหานะ ศรัทธาญาติโยม บ่แตนหาก็คือหมายความว่าไปบิณฑบาต บางคนเปิ้นก็ติ๋มบาตรแล้วเปิ้นก็ปิ๊กอ่ะ เอ้ยนะ มันปิ๊กบ่ได้อ่ะ ตุ๊เอ้ย ก็ยืมได้ มันมีตี้ใส่แล้วอ่ะ ก็ปู๊นน่ะบ้านปู่จ๋านเปิ้นรอหั้นน่ะ มันจะหลายเนี่ย เปิ้นจะใส่บาตรอ่ะ คันถ้าปิ๊กมาก็เสียน้ำใจ๋ไปไง กำนี้ก็หื้อเขาเอาล้อโพงไปตวยกั๋น เอาล้อโพงหรือว่าซาเล้งไป ปิ๊กจะได้เน่อ อันนี้นะ มักน้อยสันโดษ เดี๋ยวก่อนเน่อ ศรัทธา มักน้อยสันโดษ มีกุลบุตรผู้นึ่งเน่อ เกิดแล้วก็โตใหญ่มาตั้งแต่ในนิคมตำบลนึ่งในกรุงสาวัตถี ใก้กับกรุงสาวัตถี ได้บวชแล้วปรากฏจื้อว่าพระนิคมติสสะ นี่ พระนิคมติสสะ เป๋นผู้มักน้อย เป๋นผู้สันโดษ เป๋นผู้ชอบสงัด มีความเพียรในทางธรรม แม้แต่ว่าไปบิณฑบาตก็ไปเฉพาะกับหมู่บ้านญาติๆเท่านั้น นี่ ไปหมู่เครือญาติอะ ปอกนี่โหมดนี่เน่อ มันมีกา ซอยนี่มีกาญาติปี้น้องเฮาตึงหมดก็ไปโปดเท่านั้นเนาะนะ ถึงคนตังหลายตี้เปิ้นถ่าอยู่ตังหน้าตังใน มีอนาถปิณฑิกเศรษฐีเป๋นต้น กระทำมหาตานก็ดีนะ เปิ้นจะกิ๋นใหญ่ตานหลวงก็ดี แล้วก็พระเจ้าปเสนทิโกศล ทรงกระทำอัสสนิสทานก็ดีนะ ท่านก็บ่ไป ท่านก็บ่มาตี้กรุงสาวัตถีเน่อ ไปฮับตานเปิ้น นิมนต์ก็บ่ไปกะเนาะ ภิกษุตังหลายก็จึงปากั๋นติเตียนนินทาล่ะ ตอนนั้นน่ะ เมื่อถึงพระพุทธเจ้า ทรงทราบเนาะ พระพุทธเจ้าก็เลยทรงทราบอย่างนั้นแล้วก็เลยตรัสสั่งหาตั๋วเข้ามาเฝ้าเน่อนะ พระพุทธเจ้าก็ถามเรื่องต่างๆเนาะ ตรัสถามว่า ได้ยินว่าเธอเนี่ยทำอย่างนั้นจริงหรือ เป๋นคนมักน้อยสันโดษ ไปบิณฑบาตก็เฉพาะหมู่เครือญาติกา ท่านก็เลยกราบทูลว่า ข้าพระองค์ ข้าแด่พระพุทธเจ้า ข้าพระองค์นี่บ่ได้ไป บ่ได้มีความคลุกคลีกับหมู่ญาติเน่อนะ จะมีความคลุกคลีกับหมู่ญาติ คือหมายความว่า แต่ประการใดก็อาศัยหมู่ญาติเขาเนี่ยนะ ไปบิณฑบาตตี้เขา แล้วก็ปอได้อาหารปอเลี้ยงชีวิต เมื่อได้อาหารเลวพ่องดีพ่อง ก็คือว่าสัปเตื้อก็ได้น้ำพริกพ่อง น้ำพริกตาแดงพ่อง บางทีก็ได้แกงเห็ดพ่อง บางทีก็ได้จอผักปังเนี่ยเนาะ พอมาเลี้ยงชีวิตเต้าอั้นแล้ว ไอ้เนาะ ก็กึ๊ดว่าบ่จ๋ำเป๋นตี้จะต้องเตียวไปหาภิกขาจารตี้อื่นอีกเลยนะ ไปกับหมู่ญาตินี่เปิ้นก็มันก็ปอฉันแล้วเองกะ จึงบ่ได้มาตี้กรุงสาวัตถี พระเจ้าข้าเนี่ย อนาถปิณฑิกะเขาเปิ้นมีก๋านมีงานใหญ่กิ๋นใหญ่ตานหลวงก็บ่ไปกะ พระพุทธเจ้าก็ตรัสว่า สาธุ สาธุ ดีแล้ว ภิกษุ ภิกษุเอ้ยนะ สาธุ สาธุ แปลว่าดีแล้ว ก๋านตี้เธอได้อาจ๋ารย์เช่นเราเนี่ย ก็คือว่าพระพุทธเจ้าเปิ้นเป๋นอาจ๋ารย์เนาะ จึงเป๋นผู้ตี้มักน้อยเหมือนกั๋นเน่อ เฮาก็เป๋นผู้มักน้อยเหมือนกั๋น บ่น่าอัศจรรย์อันความมักน้อยนี้เลย เป๋นแบบแผนประเพณีของเฮาเน่อ เมื่อก่อนครั้งกาลโน้น อดีตชาติอี้น่ะ เปิ้นก็เล่าจาติหลังปางก่อนหื้อฟัง เฮาก็ได้เกิดมาเป๋นพญานกแขกเต้า ดู ได้เกิดมาเป๋นพญานกแขกเต้า อาศัยอยู่ตี้ไม้เดื่อเน่อ อยู่ตี้ไม้เดื่อเนาะ ไม้บ่าเดื่อ อยู่ตี้หั้นน่ะเป๋นเวลาเหิงเมินนาน จับอยู่กับไม้เดื่อหั้นน่ะ กิ๋นว่าผลหมากรากไม้ก็กิ๋นผลไม้ไม้เดื่อน่ะเป๋นอาหารนี่น่ะ กิ๋นหน่วยไม้มัน เมื่อหมดฤดูมันหน่วยมีผล มีหน่วยแล้ว ไม้บ่าเดื่อมีหน่วยแล้ว มันก็กิ๋นหน่อบ่าเดื่อแถมน่ะ หน่อมันหมดไปก็กิ๋นใบมันแถมนี่น่ะ นกแขกเต้านั่นนะ ใบมันหมดก็กิ๋นเปิกมันแถมว่า เปิกบ่าเดื่อนี่นะ พอได้อิ่มแล้วก็ลงไปกิ๋นน้ำตี้แม่น้ำคงคาเนี่ย เป๋นผู้มักน้อยอย่างเนี้ย เป๋นอย่างยิ่งเน่อ เมื่อเสวยพระชาติเป๋นนกแขกเต้านะ พระอินทร์อยู่สรวงสวรรค์ฟากฟ้า ใค่ทดลองกั๋นเนาะ ใค่ทดลอง จึงลงมาทดสอบทดลอง ทำหื้อต้นบ่าเดื่อนั้นแห้งไปละเนาะ แห้งไป แห้งแล้วก็หักโค่นลงไปเหลือแต่ตออะ พญาอินทร์เปิ้นเนรมิตนะ หื้อมันหักไปแล้วเหลือก้าตอ พญานกแขกเต้าก็ยังกิ๋นผงตี้ต้นบ่าเดื่อนั่นนะ กิ๋นผงมันตี้มันผุมันโผล่นะ ยังกิ๋นอยู่ กิ๋นออกมาจากตังในนี่นะ แล้วก็ลงมากิ๋นน้ำ ลงมากิ๋นน้ำ แล้วก็ขึ้นไปจับอาศัยอยู่ตี้ตอต้นมะเดื่อแถม ตึงไปจับกับไม้อื่นอะ เนี่ย พระอินทร์หันว่า มีความมักน้อยอย่างยิ่งเน่อ จึงจำแลงแปลงร่างเป๋นพญาหงส์ นี่ พญาอินทร์ก็ไปเป๋นพญาหงส์แถม แสลงกายเป๋นพญาหงส์มาแถม แล้วก็ปานางสุชาดามาโตยวะ นะ บินมาจับอยู่ตี้เก๊าไม้ต้นนึ่ง ซึ่งอยู่บ่ไก๋บ่ไก๋กับต้นมะเดื่อนั้น นี่ แล้วก็ถามขึ้นมาว่า ต้นไม้ตี้มีดอกมีผลอยู่อีกมากมายเป๋นจ๋ำนวนมากมายนี่ เหตุใดเจ้านกแขกเต้าจึงยินดีอยู่กับตอไม้ผุไม้โผะเช่นนี้ นี่นะ พญานกแขกเต้าก็เลยตอบว่า ต้นมะเดื่อต้นนี้นะ มันเป๋นอาหาร แล้วก็เป๋นตี้อาศัยเลี้ยงชีพเฮา เลี้ยงชีวิตเฮา มาเป๋นเวลาจ๊านานแล้ว เฮาจึงยินดีตี้จะอยู่ต้นไม้มะเดื่อผุเนี่ย แม้ว่ามันจะต๋ายไปเหลือก้าตอก็ต๋ามเต๊อะนี่นะ ข้าก็จะจับอยู่ตี้เนี่ยนะ พระอินทร์ได้ฟังเช่นนั้นแล้วก็ชอบอกชอบใจ๋ สร้างความปีติในนกแขกเต้า จึงบอกว่าเฮานี่ความจริงบ่ใจ้ใผตี้ไหนนะ ความจริงเป๋นพระอินทร์ปู๊น อยู่บนสรวงสวรรค์ฟากฟ้า ใค่มาทดสอบทดลองต้านเน่อ นี่นะ แล้วก็กลับเปตเป๋นพระอินทร์มา นี่ เป๋นพระอินทร์มาละ เขียวจื้นเงินน่ะ พระอินทร์มันรูปร่างเขียวลอ บันดาลหื้อต้นบ่าเดื่อนั้น กลับเป๋นต้นหนุ่มขึ้นมาเนี่ย อันนี้เปิ้นทำดีดู ไปจี้ตอไม้นั่นนะ ก๋ายเป๋นต้นบ่าเดื่อมายังเก๊าหนุ่มอยู่อี้นะ บ่ใจ้ว่าหันซากเสือแล้วไปจี้ไปหลายมวน เสือปิ๋นขึ้นมาเนี่ย มาขบหัวต๋าย ปอดีกว่า มีดอกมีผลประจ๋ำอยู่เป๋นนิจว่าดู โอ้ กิ๋นสุดแล้งสุดปี๋ มันก็ตึงหอมบ่หายเน่อ เพราะว่าดอกมันมีดอกตลอด ไม้ของเตวดาเปิ้นกึ๊ดเปิ้นสร้างมากั๋นเนาะ เป๋นอันว่าความมักน้อยสันโดษอย่างยิ่งของเฮานี่ เป๋นอย่างอี้เน่อ เป๋นมักน้อยสันโดษอย่างยิ่งเน่อ มีดอกมีผลประจ๋ำอยู่เป๋นนิจ เป๋นอันว่ามีความมักน้อยสันโดษเป๋นอย่างยิ่งนะ พระภิกษุมักน้อยก็จะบ่เสื่อมจากมรรคผลเน่อ นี่ บ่เสื่อมจากมรรคผล จัดได้ว่าอยู่ใก้พระนิพพานเป๋นแน่แต๊ นี่ แล้วก็ตรัสว่าภิกษุผู้ยินดีในความบ่ประมาท หรือว่าหันภัยในความประมาท จักบ่เสื่อมเลย จักได้อยู่ใก้กับพระนิพพานดังนี้ นี่ เรื่องนี้เปิ้นจื้อหันว่า ความมักน้อยสันโดษในทางลาภผลนะ ย่อมเป๋นคุณธรรมสำคัญของสมณะเนี่ย อันนี้หมายความว่ามักน้อยสันโดษ เฮามีเต้าใดก็ถือว่ามีเต้าอั้นอะ อี้นะ มีหั้นกำในหลวงนานเปิ้นว่าหื้อก่อ ยินดีในสิ่งตี้ตนได้ ปอใจ๋ในสิ่งตี้ตนมี เต้าอี้จีวิตเฮาก็มีความสุขแล้ว อี้นะ บ่ได้ดิ้นรนขวนขวาย หันเปิ้นได้ก็ใค่ได้ตวยเปิ้นนี่นะ แฮงเฮามันบ่มีนัก เพราะว่าเปิ้นมีทุนมีเงินนัก แล้วเฮาใค่ได้ตวยเปิ้นเหมือนเปิ้นเหมือนตาน มีก็ไปแปะไปยืมมา อันนั้นเนาะ จะเป๋นหนี้เป๋นสินนะ จะเป๋นหนี้เป๋นสินเน่อ ศรัทธาญาติโยมตังหลาย อย่าทำตัวตามสังคม ความล่มจมจะมาถึง อี้นะ เปิ้นว่านะ ฉะนั้นจะไปลืมว่า เฮามีน้อยก็ต๋ามบ่าต๋ามแฮงเฮาไป เปิ้นเรียกว่าจะไปเหลือไว้นะ เศษหยังพ่องตี้มันเหลือไว้บ่ได้ บ่ควรหื้อเหลือนะ กำจัดมันทิ้งไปเลย มีหยัง นึ่ง เศษหนี้ สอง เศษไฟ สาม เศษศัตรู นี่ เหล่านี้นะ บ่ควรหื้อเหลือไว้ เพราะว่ามันจะงอกงามได้ นี่ เศษหนี้เนี่ย เฮายืมเปิ้นแล้ว เฮาต้องไปใจ๊หนี้เปิ้นนะ ศรัทธาญาติโยม ก๋านเฮามาลืมหนี้นี่บ่ได้แหละ ก็เวลาเฮาปี๋นั้นเดือนนั้นเปิ้นมีใบสัญญา เปิ้นบวกลบคูณหารมานะ เศษหนี้นะ โอ้โห ยืม 100 นี่ได้สายเป๋น 500 เมื่อนะ อันนี้ก็เศษหนี้นะกะ นะ เฮาจะไปละไว้ มันมีเต้าใดก็สายไปเฮนะ เศษไฟก็เหมือนกั๋นเน่อ ไฟซีโยนี่นะ ศรัทธาญาติโยม เดี๋ยวนี้ฮู้จักซีโยกะ ก่อนนี่ โอ้ย สมัยเมื่อก่อนตุ๊ลุงก็ดูดบุหรี่เหมือนกั๋น ดูดบุหรี่ซีโย ซีโยนี่เปิ้นเอาไม้ แต่ก็ไม้ข่อยก้านี่นะ ถ้าเฮาสูบบุหรี่ไม้ข่อยนี่ ซีโยไม้ข่อยนี่มันฮ้อนคอเลยหลวง เอาเปิกมะขามเฮาเนี่ย มะขามส้มเฮาเนี่ย กะ มะขามตี้ใส่จ้อผักกาดตี้มันสุกนั่นนะ แกะเอาเปิกมันมาเนี่ย มันมาเป๋นอย่างใดหมดอะ เอามาปกใส่ผ้าก็ตุ๊บ ตุ๊บ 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 แล้วก็เอามาใส่บุหรี่นะหลวง เฮาดูดบุหรี่ซีโยอะ แล้วมันตกใส่ผ้านี่ไหม้เน่อนะ แล้วเฮาบ่ฮู้คิงอะเนาะ ก่อนนี่ก็ เอ๊ะกะ ไปใจ๊เตาถ่านสมัย ดูดบุหรี่ไปตวยกะ แล้วก็ไฟซีโยมันมาปิวใส่ตางใดบ่ได้หมดเนาะ ก็ว่าสาบไฟไหม้อะ ก็ปั่นรถถีบไปเรื่อยๆ ปวดตัว โอ้ เปื้อฮู้คิง เนี่ย เศษไฟอะเนาะ ไฟซีโยมันตกใส่ถุงอะ ถุงห่อข้าว โอ้ จอดรถทันทีกะ โอ้โธ่ แต่ฌาปนกิจไปในตั๋วด้วยนี่ อันเนี้ยเศษไฟนะหลวงเน่อ เปิ้นถึงว่าดู ระวังเศษหยังพ่อง เศษไฟ ไฟนี่ไปหันว่า มันมีเล็กน้อย เป๋นหยังนา ปวดโธ่ ไม้ขีดก้านเดียวสามารถเผาผลาญตึกเป๋นเจ็ดจั๊นแปดจั๊นได้นะ อย่าประมาทในไฟอะ เปิ้นว่า อย่าประมาทในไฟ อย่าประมาทในอสรพิษ เช่นงู งูนี่ก็ไปประมาทเน่อ ศรัทธาเน่อ ตั๋วน้อยๆ นั่นนะ ปวดโธ่ มีปิ๊ษนะ อย่างแมงป่องนี่ก็เหมือนกั๋นเนี่ย ศรัทธา แมงป่องนี่ตั๋วน้อยๆ นะ ไปประมาทมันนะ ปวดโธ่ ขบเจ็บแล้วแมงป่องตั๋วใหญ่กั๋นวะ เนี่ย มันเป๋นจี้โล เศษไฟ จะไปหื้อมันเหลือ เศษศัตรูนี่ก็เหมือนกั๋นเน่อ ศัตรูนี่มันมักใส่โต้ษนะ ศัตรูนี่ ก๋านเฮาไปเยียะหยังมันไว้นะ มันแค้นโด สักวันน่ะมันจะส่ายเฮา สักวันน่ะมันจะเอาคืนเหรอ มันจะเอาบ่ได้เอาหมู่นี่ ฉะนั้นก็จะไปประมาทเน่อ เปิ้นว่าเหล่านี้นะ ก็บ่ควรตี้จะเหลืออยู่ เพราะมันจะงอกงามมาได้ทีหลังทีลุน เนี่ย จบลงไปเน่อ ศรัทธา เนี่ย เจ้าเล่าเถิงไหนนะ เอาอันนี้มันกำเหมือนเน่อ ศรัทธา แห่งพ่องก็ฝันเนาะ อันนี้เป๋นหนังสือของสามเณรเอาหลัก ปัญโญนันท์เน่อ หยิบมาเปิ้นมาเล่มนึ่ง เปิ้นแจกฟรีหรอก ไปจ้วยงานเปิ้นวันตี้ 1 เมษา 1 แม่นกั๋นเนาะ โอ้ หนังสือนี่ดีแต๊ๆ หนังสือสวดมนต์นะ แล้วเปิ้นมีข้อคิดแถมตางท้ายนี่กะ เหตุแห่งก๋านฝันเนี่ย สี่อย่างนี่ ศรัทธาญาติโยม ก็ครูบาอาจ๋ารย์ก็แปะจะเล่ากั๋นไปแล้วเนาะ ก็เวลาว่าฝันเนี่ยนะ ศรัทธา มันฝันฮ้ายก็มี ฝันดีก็มี ซำเตื้อก็ฝัน ฝันเฮาอันไปอยู่ตี้ไหน ไปเยียะก๋านตี้ไหนก็ฝันไปตี้หั้นอะ นะ ฝันไปอยู่ป่าเฮ่วก็มีว่า ศรัทธา โอ้ ทุก อันในขณะนั้นนะ ไปอยู่ป่าเฮ่ว อยู่ป่าจ๊า ในฝันน่ะคือมันโก๋อะ สะดุ้งตื่นมาคือโก๋อะ มันอย่างใด อ่ะ เหตุแห่งก๋านฝันนี่สี่อย่างเป๋นหือพ่อง ฝันนี่บ่ใจ้ฝันหันเลขหันหวยเน่อลุงเน่อ นึ่ง กามนิมิต กรรมนิมิตนี่นะ สอง จิตอาวรณ์ สาม เทพสังหรณ์ สี่ ธาตุกำเริบ ดู มีสี่อย่างนะศรัทธา อย่างตี้ฝันแน่ๆ ก็คือนางมาทีนะเนาะ นางมาทีฝันว่า เปิ้นฝันฮ้ายเนาะ มีป้อจายคนนึ่งเน่อ ในมือนั้นถือดาบเล่มมา มาฟันเอาหัวอก มาจกเอาหัวใจ๋ของนาง เต็ดเอาแขนตึงกู้ กวั่นเอาแก่นต๋าตึงสองข้าง นางก็ตกใจ๋ แล้วก็ไปถาม ไปต่อยปะตู๋พระเวสสันดรว่า ข้าม่อนน้อยนี่ฝันเนาะ ฝันว่าจาใด ฝันก็เล่าความฝัน พระเวสสันดรมาพิจารณาว่า โอ้ นางฮักดั่งแก้วแก่นต๋าคือหยังลูกนะ นางจะต้องได้จากลูกอย่างแน่นอนเนี่ย แล้วก็ปู่พราหมณ์ก็มาขอลูกเปิ้นแต๊นะ ศรัทธา อันนี้ฝันนางมาทีนี่แน่นอนนะ ข้อตี้นึ่งเนาะ กรรมนิมิตนี่เปิ้นว่า ฝันเพราะอำนาจกุศลและก็อกุศลอันจะหื้อผลนี่ กรรมนิมิตนี่นะ ฝันเพราะอำนาจกุศลและอกุศลอันจะให้ผลนี่ สอง จิตอาวรณ์นี่ก็ฝันเพราะว่าหน่วงอารมณ์ เปิ้นว่าฝันเพราะหน่วงอารมณ์ตี้เกยหัน เกยได้ยิน เกยได้ฟังมาฝันนี่ เก็บเอามาฝันน่ะ แล้วก็สาม ฝันเทพสังหรณ์นี่ เทพสังหรณ์นี่เป๋นจาใด เทพสังหรณ์นี่ ฝันเพราะว่าเตวดามาบอกหวย บ่ใจ้ สุมาเต๊อะ ฝันเพราะว่า มันกังมาอย่างนั้นปู๊นน่ะ เดี๋ยวก่อน เดี๋ยวก่อน เทพสังหรณ์นี่ว่าฝันหมายความว่า ฝันเพราะเตวดามาบอกเหตุร้ายและเหตุดีเนาะ นี่เป๋นจี้ดอก สุดท้ายลุงเอ้ย ธาตุกำเริบเนี่ย ธาตุกำเริบก็ฝันเพราะเหตุกรรม เพราะธาตุกำเริบ หื้อเจ็บไข้เป๋นต้น จบ ศรัทธา นี่ อันนี้ฝันน่ะ นอนหลับฝันหันคืนฮุ่งเนี่ยเนาะ ศรัทธาญาติโยมตังหลาย เอามาเล่าสู่จู๊กั๋นฟังเน่อ ศรัทธาญาติโยมตังหลาย ก็เดี๋ยวตุ๊ลุงจะนี่มาว่าแหมกำกั๋นนะ เอายา 10 เม็ดมาเล่าหื้อฟัง เป๋นจาใด ก็ลองฟังก่อนเน่อ ยา 10 เม็ดนี่นะ มันเป๋นจาใด ของนิกร ไชยน้อยเนี่ย เอา ก่อนอื่นนั้นก็เอานี่มาไหว้กั๋นเน่อ ของนิกร ไชยน้อย เปิ้นส่งมาเนี่ย เป๋นว่ายาวิเศษว่ะ ชะลอความแก่ เอ๊ะ มันเม็ดตะหือเลยฮะ ยาเม็ดชะลอความแก่เนี่ย มันเม็ดนึ่งเต้าใดลำเหลอจ๊า ก็ใค่ซื้อมานี่ กิ๋นได้เม็ดนึ่งชะลอไป 10 ปี๋นะ อันนี้มี 10 เม็ดกั๋นนะดู เอ๊ะ จาใดลำเหลอ เอา เม็ดแรก เม็ดตี้ 1 เปิ้นว่าหื้อมีความฮักหื้อเป๋นว่ะ หื้อฮักกั๋นแปงกั๋น รักให้เป็น นี่ อันนี้ก็มีความฮัก ฮักดีกว่าจังนะ จังกั๋นนี่เกิดสงคราม เนี่ย ถ้าฮักกั๋นแปงกั๋นเกิดความสามัคคี เป๋นน้ำนึ่งใจ๋เดียวกั๋นนะ ฮักกั๋นแปงกั๋นเหมือนปี้เหมือนน้อง ฮักกั๋นเหมือนปี้ ดีกั๋นเหมือนน้อง ปองดองกั๋นเสมือนญาติเนี่ยเนาะ ฮักกั๋นแปงกั๋น อย่างตี้เฮาฟังรายก๋านกั๋นนี่ก่ะเนาะ ฮักกั๋น ญาติโยมก็ฮักตุ๊เจ้า ตุ๊เจ้าก็ฮักญาติโยมนะ เป๋นก๋ำลังจิตก๋ำลังใจ๋ซึ่งกั๋นและกั๋น แล้วก็เอาเม็ดตี้ 2 ไปเลยตุ๊ ยาชะลอความแก่ ยาเม็ดวิเศษ ข้อตี้ 2 เม็ดตี้ 2 ก็ เป๋นยาใจ๋เย็นเข้าไว้นะ ไปใจ๋ฮ้อนเน่อ ใจ๋เย็นๆ เฮามีความเยือกเย็น ใจ๋เย็น เย็นอกเย็นใจ๋ เย็นฝนเย็นหยาด เย็นใจ๋ เย็นฝนก็ฝนตกมาก็จุ่มเน่อ เย็นใจ๋ เดี๋ยวยังตกอยู่นะ ตางดอยสะเก็ดกับตางใดตางเมืองฝางก็ตกอยู่เน่อ ในเมืองก็ตกเป๋นบางส่วน มันตกเป๋นหย่อมๆ วะนะ ยินฝนนี่มันเย็นเนาะ ยินญาติก็ญาติปี้น้อง ลูกหลานตานเต้าก็ขึ้นสู่ลุงหากั๋น บ่ละบ่ลืมกั๋น ถือเป๋นเสมือนญาติเดียวกั๋นเนี่ยนะ อันนี้ก็ยินญาติ แต่ยินใจ๋นี่ โอ้ อยู่ไหนก็ลมเย็น เฮาใจ๋ฮ้อนนอนตุ๊กข์เนาะ ยาชะลอความแก่เม็ดตี้สาม เปิ้นว่าคลายวิตก จะไปวิตกกังวลเน่อลุงเน่อ สิ่งตี้มันมาเตอก็บ่ต้องกึ๊ดเตอ เอาปัจจุบันไว้ก่อน แต่ว่านี่มันผ่านไปแล้ว มันเป๋นอันอดีตไปแล้วไอ้นะเนาะ แก้ไขบ่ได้ละ อนาคตะก็ยังมาเตอ เอาปัจจุบันไว้ก่อน ไปวิตก หยังจะเกิดก็หื้อมันเกิดเต๊อะเนาะ เฮาห้ามมันบ่ได้ อ้าว ยาเม็ดตี้สี่ ยาเม็ดตี้สี่ ยาชะลอความแก่ ยาเม็ดตี้สี่ก็คือยาพาราเซตามอล ว่าบ่ใจ้เอ็มใด มันไปเห็นปู้นน่ะ อันนั้นยาแก้เจ็บหัวปู้น ยาเม็ดตี้สี่ก็คือพกอารมณ์ขัน นี่ ใค่หัวนะลุงเน่อ พกอารมณ์ขันน่ะ จะไปใค่หัววันค่ำเน่อ ก็เดี๋ยวลูกหลานนะไปส่งสวนปุ้ง ไปส่งสวนปุ้งว่ะ พกอารมณ์ขันก็คือหมายความว่า แป๋งอารมณ์ดีๆ ยิ้มแย้มแจ่มใส ใค่หัวอย่างนะลุง หัวเราะวันละครั้ง เปิ้นว่าหัวเราะต่ออายุนะ อายุยืนนะ ใค่หัวนะลุงเน่อ ใค่หัวไปเต๊อะ แหมจะว่าไปงานศพใค่หัวอยู่คะ ก็เดี๋ยวติดเอาคุ้มนะ เอาไปงานแต่งไห้โง่ๆ นะ ปวดโธ่มันได้นะ เอา ข้อตี้ห้า ยาเม็ดชะลอความแก่เม็ดตี้ห้า หมั่นบริหารกายจิตเน่อ ศรัทธาเน่อ บริหารกายจิตก็ผ่อลมหายใจ๋เฮาเนี่ยเนาะ เนาะ ภาวนาก่อนตี้จะภาวนอน เฮาก็ภาวนาให้กำนึ่งก่อน กึ๊ดปุทโธปุทโธไป ผ่อลมหายใจ๋ นี่ อย่างอาจ๋ารย์วรรณชัยเปิ้นว่าน่ะเนาะ บริหารกายจิต นี่ ออกกำลังให้พ่องอะกะ ยาวิเศษชะลอความแก่เม็ดตี้หกนะ คิดทันสมัย กึ๊ดทันสมัยพ่องเน่อลุงเน่อ จะไปดึกดำบรรพ์ ไดโนเสาร์เต่าล้านปีล้ำไป เอามันทันสมัย เปิ้นเรียกว่าร่วมสมัยด้วยเปิ้นเนาะ คนเฒ่าเดี๋ยวนี้สมัยกำแล้วก้า โอ้โต เต็กมือถือเน็ตเลยตุ๊ลุงก็เนี่ย หลิ้นเฟซหลิ้นไลน์จันเน็ตเนี่ย คนเฒ่าเดี๋ยวนี้สมัยใหม่นะ ไปมันจางก็เซยอะตุ๊เนี่ย คิดทันสมัย ข้อตี้เจ็ด เม็ดตี้เจ็ดเน่อ รู้จักให้อภัย ให้อภัยกั๋นเน่อลุงเน่อ เฮาเฒ่าแก่มาแล้วนะ คนใกล้ชิดมาซ้ำเติมมันก็ผิดหั้นผิดนี่ก็อภัยกั๋นเน่ ปรับตุ๊กข์ ปรับความเข้าใจ๋ซึ่งกั๋นและกั๋น จะไปโขด จะไปเกลียดกั๋นเน่อ บางพ่องปากหอผ่อหน้ากั๋นนี่ ไผว่าซะเต๊อะเนาะ หื้ออันปรุงไว้เน่อ อุโมงค์เจ้าหวานปิยวาจา ปรับหัวใจ๋เข้าหากั๋น ยาเม็ดตี้แปดนี่ คอยเข้าใจ๋คนอื่น เข้าใจ๋คนอื่นพร้อมกั๋นเนาะ เอาใจ๋เปิ้นมาใส่ใจ๋โตเน่อ เอา แหมสองเม็ด ยาเม็ดตี้เก้า ยาชะลอความแก่ อย่าฝ่าฝืนความจริง เนี่ย ไปฝ่าฝืนความจริงเน่อลุงเน่อ อย่างอี้ปอ บ่โต้มก่อนอี้ปอขึ้นเก้าเป้าสุดวิดสุดวิดอะ บ่าเดี่ยวลองไปลองขึ้นลอ อกเถิกบ่น่ะ มันเหมือนก่อนเนี่ย อย่าไปฝ่าฝืน จะไปฝืนความจริง เฮาแก่มาแล้วเนาะ ก่อนกำเดิมไปเหมือนกั๋น ก่อนนี่ปุตโตโมงนี่เกี่ยวขวะเอาควายอะ เดี๋ยวนี้ขีบเดียวก็ไม่เสียงแล้ว มันเคียดเขียว อย่าฝ่าฝืนความจริง ต่อไปยาเม็ดสุดท้าย ยาเม็ดที่ 10 นะ สงบนิ่งให้เป็น นี่ สงบนิ่งให้เป็นเนอะ ให้มีความสงบ จ่ายให้เฉพาะคนที่เรารัก นี่ ตุ๊ลุงฮักตึงหมดอะ ให้กินกั๋นเนอะลุงเนอะ ให้ปากั๋นกิน ไปกินหนัก 10 เม็ด มีหยังทวนกำเนาะ ยาวิเศษชะลอความแก่ เม็ดที่ 1 รักให้เป็น เม็ดที่ 2 ใจเย็นเข้าไว้ เม็ดที่ 3 คลายวิตก เม็ดที่ 4 พกอารมณ์ขัน ยาเม็ดที่ 5 หมั่นบริหารกายจิต เม็ดที่ 6 คิดทันสมัย เม็ดที่ 7 รู้จักให้อภัย เม็ดที่ 8 เข้าใจคนอื่น เม็ดที่ 9 อย่าฝ่าฝืนความจริง และเม็ดที่ 10 สงบนิ่งให้เป็น นี่ อันนี้ก็เอาไปกินกั๋นนะลุงเนอะ กินหลังวิหารปู้นนะ หลังวิหารวารินเนี่ยนะลุงนะ อ้าว ต่อไปหยังแถม นิกรชัยน้อย อันนี้ก็เปิ้นบอกว่า อินเนอร์ศรัทธาเนอะ เปิ้นบอกว่าคนเฮาเนี่ยมันบ่ฮู้ว่าได้ มันจะปิ้นอย่างใด ว่า 10 บทเรียนหลังการจากไปของนักธุรกิจจื่อดัง นักการเมืองจื่อดังเนอะ เปิ้นก็คติธรรมเปิ้นก็ว่ามีอยู่ 10 ข้อเหมือนกันนะลุงเนอะ 10 ข้อ ข้อหนึ่งเปิ้นว่าเฮาบ่ฮู้ เฮาบ่ฮู้จริงๆ ว่าเฮาจะตายเมื่อใดแน่ ไผฮู้ ไผไปฮู้ ตุ๊ลุงก็บ่ฮู้เนาะ 7 วันเนี่ยมันมีวันเนี่ยเนาะลุงเนาะ เฮาจะตายวันใดเฮาบ่ฮู้ มันมีนิมิต มีเครื่องหมายอะเนาะ จะไปตี้ไหนเฮาจะบ่ฮู้นี่ จะไปเสี่ยงบุญตี้ไหน พ่องก็ไปตายโฮงยา พ่องก็ไปตายน้ำตากลางตาง มันบ่แน่เนาะ ศรัทธาเนาะ พ่องก็ไปตายกลางตุงกลางนา เนี่ย สถานที่สัตว์ไม่ตายไม่มี ตายได้หมดอะนะ เสนามันนักนา มัจจุราชน่ะ ไฟฟ้านี่ก็เป๋นเสนามันเนอะ เสนามัจจุราชน่ะ แล้วก็รถรานี่ก็เป๋นเสนามันนะ เราไม่รู้จริงๆ ว่าเราจะตายเมื่อไหร่และที่ไหนนะ ข้อที่สอง หยังตี้ทำหื้อเฮามีความสุขแล้วก็ทำไปเต๊อะลุงเด้อ นะ อันใดตี้มันมีความสุข เป๋นบาปเป๋นกรรมหยังกับไผกับลูกกับหลานก็ทำไปเต๊อะนะ เป๋นความสุขในส่วนตั๋วเฮาก็ทำไป ข้อตี้สาม อย่าไปกังวลกับอนาคตมากนักเลยเนี่ย อนาคตเนี่ยมันจะเป๋นอย่างใดจ๊ะ เอ๊ะ เฮาว่าเฮาเฒ่าแก่ เฒ่าแก่มาแล้วนี่จะหื้อ ไผจะมาผ่อเฮาจ๊ะ อันนี้ก็กึ๊ดไว้ละ กึ๊ดไว้ตังหน้าละ ตุ๊ลุงก็กึ๊ดเหมือนกันละ ขอนมีเห็ดนะเฮ้ย ขอนมีเห็ด มีเห็ดกับเขามาเป่าบึดๆ อะ ข้อตี้สามนี่นะ จะไปกังวลกับอนาคตะอันจักมาไปหน้านั้นจะได้ มันจะเป๋นอย่างใดนะ จะไปกังวลนักเลย ข้อตี้สี่ อย่าไปทะเลาะกับไผ มันจะเสียเวลาชีวิตเฮาเฮ็ดได้นะ เฒ่าแก่มาแล้วจะไปผิดกับไผ ผิดกับลูกกับหลานเขามาแอ่วหานะเฮ้ย จะไปผิดกับคนบ้านใก้เรือนเคียงกันนะ ข้อตี้ห้า อู้ดีทำดีกับทุกๆ คน โดยเฉพาะก็คนใก้ตั๋วเฮาเนี่ยนะ อย่างคนเฮาเหลือก็สองเฒ่าเนาะ เหลือป้อกับแม่ ลูกเต้าเหล่าหลาน มันก็ไปเยียะก๋านกั๋นหมดอะ เฒ่าเอ้ย มาเว้ย กิ๋นข้าว ก่อนคนเฒ่าก่อนเปิ้นฮ้องอะดู เฒ่าเอ้ย มาเว้ย มากิ๋นข้าวเอ้ย เนี่ย กิ๋นแล้วก็ไปนอน อันนี้เปิ้นฮักกั๋นเนาะ แล้วก็ข้อตี้หกเนาะ มีหยังตี้เฮาต้องทำ แต่ยังบ่ได้ทำก็ทำเฮ นี่ ข้อตี้เจ็ด มีหยังตี้เฮาอยากทำ ยังบ่ได้ทำก็ทำไป ทำไป นี่นะ ข้อตี้แปดไปเลย ตรวจสุขภาพ ออกกำลังกาย กิ๋นอาหารตี้ดี พ่องมีประโยชน์ นี่ อาหารห้าหมู่อะ หยังพ่อง นะ ก็มีลาบ บ่ใจ้ก่ะ ห้าหมู่อะ มันมีหยังพ่อง หมู่หนึ่ง หมู่สองก่ะ ข้อตี้เก้า ลงไปจ้า ไปจ้า ขอหื้ออภัยทุกอย่างนะ ให้อภัยทุกอย่าง ทั้งคนอื่นและตั๋วเฮาเอง นี่ ข้อตี้ 10 สุดท้าย ขอบคุณตี้วันนี้เฮายังมีชีวิต ยังมีลมหายใจอยู่ จบ ศรัทธาญาติโยม จบลงไป ยา 10 เม็ดนะ ข้อคิดต่างๆ เนาะ ศรัทธานำเสนอ หื้อกับบรรดาศรัทธาญาติโยมตังหลายได้ฟังกั๋นไป แก้ง่อมแก้เหงากั๋นไปเด้อลุงเด้อ แก้ง่อมแก้เหงากั๋นไป ในรายการธรรมะภาคภาษายอง ซึ่งก็นานาสัปปะ สัปปะเนาะ แกงแค เอาหั้นหน่อยนี่หน่อยก็มาเล่าสู่จู้กั๋นฟังนะลุงเอ้ย เอานิทานธรรมพ่อง ก็นี่จะเอาป๋ามาว่ากั๋นนะ เอาป๋า ตังในวัดก็มี ป๋าก็มี มีปูก็มีนะ ปูนี่คือหยัง เป๋นว่าปู่เจ้าอะ ป๋าเหรอ ป๋านี่ ป๋าละมีก็หาได้ วันแล้วนี่ฟังอันครูบาอาจารย์เปิ้นเตสน์นะ มีตึงปูตึงป๋า เอาป๋าสัปปะมาเล่าสู่จู๊กั๋นฟังกั๋นนะลุงเน่อ ป๋าตี้มีโหนดนะคือป๋าหยัง ป๋าดุก นี่ ป๋าดุกนี่นะ ป๋าดุกนี่มันมีเงงเน่อ ศรัทธาเน่อ เงงนะก็คือปิ๊ดมันนะ กันเวลาว่ามันปักเฮานะ โอ้ย มันปวดแผวเก๊าแขนไปลุงเอ้ย ใผบ่เจิมลองนะ ไปยำถูกมันกายนะ ก่อนป๋าดุกแกง ป๋าดุกเมือง ป๋าดุกอุยนะ ในก๋างตุงก๋างนามีโล ป๋าดุกสัปปะ ว่าป๋าดุกมันตึงปวดเหมือนกั๋นหมดอะ มันปักเฮานะ มันมีปิ๊ด ป๋ามันมีปิ๊ด ป๋าดุก ป๋าดกเนี่ยนะ คนยองมาอู้สมัยเนาะ เปิ้นมาอยู่อันโดยคนเมืองเนาะ แล้วมาตางบ้านเก่าไปก็ ป๋าดกเนี่ยนะ ไอ้น่ะ เอามาลาบหล่น เอามะเขือจ่ามาตัดหื้อนะ เมาะ ป๋าตี้มีโหนดก็คือป๋าดุกนี่ แล้วก็ป๋าตี้ตุ้ยอุปุกก็คือป๋าทองอะ แล้วป๋าตี้เนี่ย ศรัทธาญาติโยมเด้อ โอ้ ตั๋วหมอกใหญ่เหลือป๋านิลก่อนะ ป๋าคาร์ปนี่ก่อฮะ มันเป๋นป๋าเหลือง ป๋าทอง ป๋าหยัง ป๋าโก่งก็มีนะ ขาวๆ ดำๆ แดงๆ มันมีลูก แล้วก็โต้ เปิ้นกิ๋นอาหารเนี่ยลูกเน่อ ตั๋วใหญ่นะ ใผไปหันก็ไปผ่อปื้นกุฏิของต้านพระครูสถิตสรคุณในวัดหนองผาขาวอะนะ โต้ ตั๋วบ่น้อยเลย ตั๋วใหญ่ ผ่อหายง่อมเน่อ โต้ มันตวยกั๋นเป๋นหมู่เป๋นหมู่นะลุงเอ้ย หายง่อมก็ไปผ่อนะ ผ่อนคลายจะดีอะ ป๋าทอง ป๋าตี้มันตุ้ยปุกลุกก็คือป๋าทองว่ะ ป๋าตี้มันทอดแล้วป่องคือป๋าท่องโก๋ ดู ช่วงนี้ก็อาศัยต๊องกับสามเณรน้อยเขานี่ แต่เปิ้นมาบวช บวชกั๋นภาคร้อนน่ะ 40 ป๋ายกั๋นดู เป๋นตุ๊เจ้าไอ้สามตุ๋นนะ เถิงวันนี้ก็อาศัยแม่บ้านเขานะก่ะ เขาแป๋งหยังมาหื้อเณร เขาก็ลำเลงมาทำบุญไว้ อันนี้ตุ๊ลุงเขาเน่อเนี่ย อันนี้ก็แก๋งข้าว อันข้าวตุ้มข้าวเนาะ ข้าวตุ้มบ่ก้าเนี่ย คือยาเขาจะสิกวันตี้ 10 นี่แหละ งอมาเน่อ ถามเณรน้อยตุ๊นึ่งอะ เณร ถ้าเณรนั้นหิวอะ เณรชอบอะไรที่สุด มาม่าครับ โอ้ อันนี้ก็หมอ นี่ก็มักมาม่า มาม่าเป๋นหมอกอะ แล้วก็ป๋าทอดป่องๆ คือป๋าท่องโก๋ คู่กับน้ำเต้าหู้ ป๋าขายเป๋นเข่งเป๋นโหลคือป๋าทู โอ้ ป๋าทูนี่มันสารพัดใจ๊ได้นะ เอาตำน้ำพริกก็ลำแล้วลุง เอาทอด เอาจี่นี่ ป๋าทูจี่นี่ นี่ เอามาใส่ ตำแคว้ง เฮาต้องตุ้มป๋าทูใส่ตวยนะ ตำแคว้งนี่นะ แล้วก็ตำเตอก็เฮาเอามาใส่ตำเต้าก้านี่ ยำเต้า ของกิ๋นบ่าเก่าเลย แล้วก็ป๋าอยู่ในฮูนี่ก็คือป๋าเหย็นนาเนี่ย ป๋าเหย็นนาเนี่ยนะ ป๋าเหย็น มีหั้นเตอนึ่งอันเปิ้นมาถวายนะก่ะ อันเปิ้นแก๋งมาเรียบร้อยนะ กู้เตอเณรมันจะกิ๋นเนี่ย เณรตุ๊นึ่งมากิ๋นเนี่ย ติดใจ๋ว่ะ ติดใจ๋ว่ะ แล้วก็ป๋าหว่ายจ้าจ้า นั่นก็คือป๋าป๋อม นี่ ป๋าป๋อม แล้วก็ป๋าตี้มันผอมๆ คือป๋าซิวเนี่ย ป๋าซิวนี่เป๋นป๋าในตำนานนะ ตำนานอย่างใด บทกำใผขี้โก๋ก้านี่ ขี้ขลาดก้า เอ้ย ไอ้ใจ๋ป๋าซิว นี่ ว่าไอ้ใจ๋ป๋าซิวอะ แล้วก็ศรัทธาญาติโยมตังหลาย ป๋าตี้งามตี้ผิวน่ะคือป๋าคาร์ป โอ้ มีตวย ป๋าคาร์ปน่ะผิวพรรณมันงามนะลุงเน่อ มันมีสีเหลือง สีขาว สีแดง ป๋าโก่งนี่เนาะ อย่างเฮาว่าหันหมาก็หมาโก่งเนี่ย ป๋าคาร์ปนี่มันโก่งดู มันจะเหลืองตึงโตนะ ก็มันก็จะมีขาวพ่อง แดงพ่องไอ้กะ แล้วก็ป๋าตี้เปิ้นเอามาลาบเนี่ย ป๋าเพ่ ป๋าเพ่ ฮู้จักก่อลุง ป๋าเพ่ ป๋าเพ่ เดี๋ยวเฮาฮ้องว่าเพ่เนาะ เพ่นี่ยองได้หลายนะ กันไปตางลำปาง เพี้ย ได้หน่อยเดียวอะเนาะ เพี้ยเนี่ย เจียงใหม่คนน่ะ เพี้ยเนี่ย กันไปตางละปูนเนี่ย เพ่ ดูได้จะหลาย แล้วก็ป๋าตี้มันเลี้ยงลูกโดยนมนั่นคือป๋าหยัง ใผได้พ่องอะ ยกมือขึ้น ก่อนนี้ตุ๊ลุงเปี้ยน้อย เปิ้นละอ่อนนักเรียนเนี่ยเอกอะ ปลาที่เลี้ยงลูกด้วยนมคือปลาอะไร เปิ้นว่าปลาวาฬว่ะ ปลาวาฬนี่เลี้ยงลูกด้วยนมเด้อลุงเด้อ แล้วก็ปลา เปิ้นว่าปลางามๆ คือปลาหยัง ปลาเจ็ดสี นี่ ปลาเจ็ดสีนะ แล้วก็ปลาตี้คนชอบคนมี ก็คือปลามังกร ดู ปลามังกรนี่แปงนะ ปลากัดก็แปงนะลุง ปลากัดนี่เป๋นปลาตี้ต้องต่อสู้หรอ ปลาตี้เอาป่อนละอ่อนก็คือปลานิล ปลานิลก็ก๋างนักเหมือนกั๋นแหละเนาะ ปลาก๋างนักเหมือนกั๋นนะ แล้วก็ปลาตี้ดุจริงๆ คือปลากัด ปลากัดนี่ดุนะ ก่อนเนี่ยเปิ้นไปแซะไปสอดมาว่าหันปลากัดเอามาเลี้ยงไว้ในตี้โขดนะ เอาผอมันว่ายน้ำ แล้วก็ปลาตี้เปิ้นชอบเอาไปตานวัดเนี่ย ปลาแอ๊บว่ะดู ปลาแอ๊บ ปลาแอ๊บนี่นะ ปลาอีกุ้งปลาน้อยนี่ แล้วก็ปลาแป๊บๆ นั่นเหรอ ปลาแห้ง ปลาแป๊บๆ นี่ปลาแห้ง ปลาแห้งนี่ก็เฮาก็เอาใส่แกงผักโง่นก้าเอี้ยกะ ลุง เอาไปยำ ไปหมี่อะ หมี่ปลาแห้งนี่กำยองเนาะ หมี่นะ ยำ ยำปลาแห้ง แล้วก็ปลาตี้เปิ้นเอากับแกล้ม ก็ปลาตี้ในตู้เย็น แล้วก็ปลาตี้แสนดีจะล้ำเค็ญคือปลาบู่ทอง จบ ศรัทธาญาติโยมตังหลาย เอามาเป๋นอันอู้แก้ง่อมแก้เหงาแก้กั๋นไปเนาะ ศรัทธาญาติโยม อู้ไปอู้มา วันเวลาก็ล่วงเลยไป จบเวลาปอดีเด้อตุ๊ลุงนะ จะได้นำรายการนี้จากลาศรัทธาไปก่อนเด้อ อู้ไปม่วนไป แล้วก็ผิดพลาดประการใดสุมาอภัย ก็ขอแจ้งบอกตำกำเนาะศรัทธา ในวันพุธนี้เป๋นรายการของธรรมะตอนบ่ายตอนแลงพวกนี้นะ ตามปกตินี่จะเป๋นรายการของอาจารย์ พระอาจารย์เณรหลัก ปัญโญนันท์เด้อ วัดสันเหมิง แต่เจ๊ายามเวลาก่อนเพลนี่เปิ้นก็โทรมาหาตุ๊ลุง ขอลุง ขอความเมตตากำเน้อ วันพุธนี้ขอหลวงลุงแตนหื้อกำ เพราะว่าพระอาจารย์เณรหลักนี่ ถ้าว่าเจเจบ่อยู่นี่ เจ้าหน้าที่มันอยู่ เปิ้นก็จัดมันได้นะ เจเจเปิ้นมีงานเข้าดำเนาะ เปิ้นไปคุมเครื่องตังในบ้าน ก็เลยมอบเวรประเคนรายการหื้อตุ๊ลุง พุธตุ๊ลุงก็จะมาจัดแตนเปิ้นเด้อ พระอาจารย์เณรหลัก ปัญโญนันท์ เปิ้นก็จัดเสียดายอะ เปิ้นก็อยากจะมาขอบคุณพี่น้องศรัทธาตี้ไปร่วมงานเปิ้นนักหลายตี้งานประเพณี งานสวดมนต์ตั๋น งานประเพณีสรงน้ำธาตุเนี่ย แต่ก็บ่เป๋นหยัง เปิ้นก็เอาไว้โอกาสหน้า เปิ้นยังมีอยู่นะ เพราะว่าเจ้าหน้าที่เปิ้นอยู่ มันมีไผคุมเครื่องเปิ้น ก็วันพุธก็ตุ๊ลุงก็มาแตนเปิ้นเหมือนกั๋นเนาะ ศรัทธาญาติโยมก็ขอจะไปฟังกายเสียงตั๋วเนี่ย พวกเจ้าก็มาอยู่นะ พวกเจ้าก็ได้มอบหมายถวายเวลาจากท่านพระอาจารย์ พระครูอภิวัฒนวิกรม ตี 3 ก็ปะกั๋นอยู่เน้อ เอาละเนาะ ศรัทธาญาติโยมตังหลาย นำรายการจากลาศรัทธาไปก่อน โจคดีมีชัยเหมือนกั๋นจุคนจุต้านเน้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง